ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ފަހި ދަނޑުވެރިކަން މި ޕްރޮގްރާމަށް މަރުޙަބާ. މި ސިލްސިލާގެ ހަތަރުވަނަ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރީސާ އަލީ. މިއަހަރު ދަނޑުވެރިންގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރުމަށް ހަމަޖެހިފައިވަނީ 15 އޮކްޓޯބަރ. ދަނޑުވެރިންގެ ދުވަހާ ގުޅުވައިގެން މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާއިން 5 އޮކްޓޯބަރއިން ފެށިގެން ކުރިއަށް ގެންދާ މި އޮންލައިން ސެޝަންތަކުގަ މިހާތަނަށް ވާނީ ގޯތިތެރޭގަ ގަސް އިންދާ ހެއްދުމާ ބެހޭ މައުލޫމާތާ، މުޑުވައްކުރުމާ ރާއްޖެއާ ގުޅޭ ރަނގަޅު މުޑުވައްތަކާ ބެހޭ މައުލޫމާތާ، ގަސްކާނާގެ މައުލޫމާތު ގެނެސްދެވިފަ. މި ސިލްސިލާގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ ކުކުޅު ގެންގުޅުން ނުވަތަ ޕޯލްޓްރީ ޕްރޮޑަކްޝަނާ ބެހޭ މައުލޫމާތާ، ގަސްގަހަށް ޖެހޭ ބަލިތަކާ، ބަލި ރަނގަޅު ގޮތުގަ ކޮންޓްރޯލް ކުރާނެ ގޮތުގެ މައުލޫމާތު، އަދި ހައިޑްރޯޕޯނިކްސްގައި ގަސް އިންދާ ހައްދާނެ ގޮތުގެ މައުލޫމާތު ގެނެސްދެވޭނެ. މިއަދުގެ ޕްރޮގްރާމް ހާއްސަކޮށްލާފަ ވާނީ ކާދު އުފެއްދުން ނުވަތަ ކޮމްޕޯސްޓިންއާ ބެހޭ މައުލޫމާތު ހިއްސާކުރުމަށް. މި ޕްރޮގްރާމްގެ ދިގުމިނަކީ ދޮޅު ގަޑިއިރު، އެއް ގަޑިއިރު ހާއްސަކޮށްފަ ވާނީ ޕްރެޒެންޓޭޝަނަށް. ޕްރެޒެންޓޭޝަން ކުރިއަށްދާއިރު، ކާދު ނުވަތަ ކޮމްޕޯސްޓިންއާ ގުޅޭ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން މި ލައިވް ފީޑްގެ ކޮމެންޓްސް މެދުވެރި ކުރައްވާ ސުވާލު ކުރައްވަމުން ގެންދަވާ. ފަހު 30 މިނިޓްގަ މި ސުވާލުތަކުގެ ޖަވާބު ހޯދާދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދުގެ މައުޟޫޢާ ގުޅޭ މައުލޫމާތު ދެއްވާނީ މިނިސްޓްރީގެ އެގްރިކަލްޗަރ އޮފިސަރ ޝަރީފާ އަލީ. ޝަރީފާ އަލީގެ މައިގަނޑު މަސައްކަތްތަކަކީ ދަނޑުވެރިކަމުގެ ރިސާޗް މަސައްކަތްތައް ހިންގުމާ، ދަނޑުވެރިކަމުގެ ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުން. މަތީ ތައުލީމް ހާސިލްކޮށްފައިވަނީ އެންވަޔަރަންމަންޓް މެނޭޖްމަންޓްގެ ދާއިރާއިން މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގަ. މި ދާއިރާގަ މަސައްކަތް ކުރައްވާތާ 2 އަހަރު. މިހިސާބުން މިއަދުގެ މައުޟޫޢު ކަމަށްވާ ކާދު އުފެއްދުމާ ބެހޭ މައުލޫމާތު ހިއްސާކުރެއްވުމަށް ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓާއިން ޝަރީފާ އަލީއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ރީސް. ފަހި ދަނޑުވެރިކަން ޕްރޮގްރާމްގެ މިއަދުގެ ސެޝަންގަ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝަރީފާ އަލީ ކާދު ތައްޔާރު ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށް. އެގޮތުން ކާދު ތައްޔާރު ކުރުމުގެ ވާހަކަ ދައްކާލާއިރު އެބަ އެނގެންޖެހޭ ކާދަކީ ކޮން އެއްޗެއްކަން. ކާދަކީ ގުދުރަތީ ގޮތުން ފީވެ ހަލާކުވެގެންދާ ތަކެތިން އުފެދިފަ ހުންނަ ފަސް ނުވަތަ ކުނޑި. ވަރަށް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ ހަމަ ދަނޑުވެރިކަން ކުރުން ބޭނުން ކުރުމަށް ނޫނީ ގޯތިތެރޭގަ ގަހެއް ހައްދާލުމަށް ކަޅު ފަސް ބޭނުންވެގެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ދާނެ ވަލުތެރެއަށް މި ހުންނަ ގަސްގަސް ދަށުގައި ހުންނަ ކަޅުފަސް ނެގުމަށް. މި ކަޅުފަހަކީ، މި ކަޅުފަސް ގަސް ހެއްދުމަށް ރަނގަޅުކަމަށް މި ފާހަގަކުރެވެނީ. އެއީ އަސްލު ގަސްގަހުން ވެއްޓިފަ ހުންނަ ފަތާ އެހެނިހެން ބައިތައް އެކުވެގެން ގުދުރަތީ ނިޒާމުގެ ތެރެއިން ފީވެ ފަސްގަނޑާ އެއްވެފަ ހުންނާތީ. އަނެއް ގޮތަކަށް ބުނާނަމަ، މި ހުންނަނީ ކާދަށް ބަދަލުވެގެން ފަސްގަނޑާ އެއްވެފަ. އެހެންމަ ހާމަތަނަކުން ނަގާ ކަޅުފަހަށްވުރެ މިގޮތަށް ހުންނަ ތަންތަނުން ނަގާ ކަޅުފަސް ރަނގަޅުވީމަ، މިގޮތަށް ގިނަ މީހުން ކަޅުފަސް ނަގަނީ. ދެން ބަލާލާނެ ރާއްޖެއިން އެތެރެ ކުރެވޭ ކާދުގެ މިންވަރަށް. ފާއިތުވި 9 މަސް ދުވަހުގެ ތަފާސް ހިސާބަށް ބަލާލާއިރު، 5 ލައްކަ ބަސްތާއަށްވުރެ ގިނަ އަދަދަކަށް ރާއްޖެއަށް ކާދު އެތެރެކޮށްފަ އެބަވޭ. އަދި މިތަކެތި ރާއްޖެ އެތެރެކުރުމަށް ގާތްގަނޑަކަށް 20 މިލިއަނަށްވުރެ ގިނަ ދިވެހި ރުފިޔާ ހަރަދުކޮށްފަ އެބަވޭ. އަޅުމެންގެ މި ރާއްޖެ ކަހަލަ ކުޑަކުޑަ ގައުމެއްގަ ދަނޑުވެރިކަން ކުރުމަށް މިހާ ބޮޑު އަދަދެއް ހަރަދުކޮށްފަ ކާދު އެތެރެކޮށްފަވުމުން އެކަމާ އެބަ ވިސްނާލަން ޖެހޭ. އަދި ކޮވިޑް ކަހަލަ ސިއްހީ ނުރައްކާތެރި ހާލަތެއްގަ ދަނޑުވެރިކަމަށް ގިނަގުނަ ގޮންޖެހުންތަކެއް ދިމާވެފަވާއިރުގަ މިހާ ބޮޑު އަދަދެއް ހަރަދުކޮށްފަ ކާދު އެތެރެކޮށްފަވާއިރު އެބަ ވިސްނާލަން ޖެހޭ މިކަހަލަ ހާލަތްތައް ނޫން އެހެން ހާލަތްތަކުން މިސާލަކަށް ފާއިތުވި އަހަރުތަކުގަ ކިހާވަރެއްގެ ލާރިއެއް ހަރަދުކޮށްފަ ކިހާވަރަކަށްތޯ ކާދު އެތެރެ ކުރެވިފަ ވަނީ ރާއްޖެ. ދެން ބަލާލަން ދަނޑުވެރިކަމުގަ ކާދުގެ މުހިއްމުކަމަށް. އެގޮތުން މިސާލަކަށް 100 ފޫޓު 100 ފޫޓު ދަނޑެއްގަ ކަރާ އިންދުމަށް، އިންދާ ނަމަ، 8 ފޫޓު ދުރުމިން ބަހައްޓައިގެން ވަޅު ޖަހާ ކަމަށް ބަލާނަމަ 156 ވަޅު އެބަޖެހޭ. އަދި ކޮންމެ ވަޅުގަނޑަކަށް 5 ކިލޯގެ މަގުން ޖުމްލަ 780 ކިލޯގެ ކާދު އެބަ ބޭނުންވޭ. މި އަނެއް ބަސްތާގެ މަގުން ބަލާނަމަ 31 ބަސްތާ. އާންމުކޮށް ކާދު މި ހުންނަނީ ބަސްތާއެއްގަ 25 ކިލޯގެ މަގުން. ދެން ރާއްޖޭގެ ބާޒާރުގަ މިހާރު އާންމުކޮށް ދަނޑުވެރިން މި ބޭނުންކުރާ ކާދު ލިބެން ހުންނަ އަގުތަކަށް ބަލާއިރު މި ހުންނަނީ 120 ރުފިޔާ، 130 ރުފިޔާ ދެމެދުގެ އަގުތަކެއްގަ. އެހެންކަމުން 780 ކިލޯގެ ކާދަށް ޖުމްލަ ހަރަދު އެބަވޭ 130 ރުފިޔާގެ މަގުން ބަލާ ކަމަށް ވަންނަމަ 4030 ރުފިޔާ. އަދި 120 ރުފިޔާގެ މަގުން ބަލާ ކަމަށް ވަންނަމަ 3720 ރުފިޔާ. އެހެންވީމަ، ކަރާ ހެއްދުމަށް ކާދާ އަދި ދެން ބޭނުންވާ އެހެން ގަސް ކާނާތަކާ އަޅާ ކިޔާލާއިރު، ބޮޑަށް މި ބުރަވެވެނީ ކާދު ގަތުމަށް މި ދާ ހަރަދަށް އެހެނިހެން ގަސް ކާނާޔާ ބަލާފަ. ދެން ކާދު އުފެއްދޭނީ ކިހާ މިންވަރަކަށްތޯ ބަލާލާއިރުގަ، މިސާލަކަށް 1500 މީހުންގެ އާބާދީ ދިރިއުޅޭ ކުޑަ ރަށެއްގަ އަހަރެއްގެ މައްޗަށް 800 ޓަނު ޖުމްލަ ކުނީގެ ގޮތުގައި އެބަ އުފެދޭ. މީގެ ތެރޭ 60% ކުންޏަކީ ގުދުރަތީ ކުނި ނޫނީ އޯގެނިކް ވޭސްޓް ކަމަށް އެބަވޭ. މިކަހަލަ ކުންޏަކީ ކާދު ތައްޔާރު ކުރުމަށް މި ބޭނުން ކުރެވޭ ކުނި. މީ އަހަރަކު 480 ޓަނު. އަދި މީގެ ތެރެއިން 25%އަކީ ކާދަށް ބަދަލު ކުރެވޭނެ، ކާދަށް ބަދަލު ކުރެވިދާނެ އެއްޗެއް ކަމުގަ އެބަވޭ. އެއީ އަހަރެއްގެ މައްޗަށް ބަލާނަމަ 120 ޓަނު. އަދި ބަސްތާގެ ރޭޓުން ބަލާނަމަ މީ 4800 ބަސްތާ. އެހެން ކުރިން މި ފާހަގަކޮށްލިހެން ކަރާ ހެއްދުމަށް، 100 ފޫޓު 100 ފޫޓު ދަނޑެއްގަ ކަރާ ހެއްދުމަށް މި ބޭނުންވަނީ އަހަރެއްގެ، މި ބޭނުންވަނީ 31 ބަސްތާ. އެހެންކަމުން 4800 ބަސްތާގެ ކާދު އުފެއްދިއްޖެނަމަ މިއީ މިވަރުގެ އާބާދީއެއް އޮންނަ ރަށެއްގަ ގާތްގަނޑަކަށް 154 ކަރާ ދަނޑު އެޅުމަށް ބޭނުން ކުރެވިދާނެހާ ކާދުގެ މިންވަރެއް. އެހެންވީމަ މި އަނެއްހެން އެ ރަށެއްގެ ދަނޑުވެރިން ބޭނުންކޮށްފަ އިތުރުވެގެން ވެސް ހިނގައިދާނެ މިންވަރަކަށް ކާދު އުފެއްދިދާނެ. ދެން ބަލާލާނީ ކާދު ތައްޔާރު ކުރުމަށް ބޭނުންވަނީ ކީއްވެކަން. އެގޮތުން ރާއްޖޭގެ ފަސްގަނޑަކީ މުރަކައިން ހެދިފައިވާ ފަސްގަނޑަކަށް ވުމުން، މި ފަސްގަނޑަކީ ދަނޑުވެރިކަން ކުރުމަށް އެންމެ ފެންވަރު ރަނގަޅު ފަސްގަނޑެއް ކަމުގައެއް ނުވޭ. ނަތީޖާއެއްގެ ގޮތުން ގަހަށް ކޮންމެހެން ބޭނުންވާ ކާނާގެ މާއްދާތައް މަދުވެފަ، ފަސްގަނޑުގަ ފެން ހިފަހައްޓައިދިނުމުގެ ގާބިލުކަން ވެސް މިވަނީ ކުޑަވެފަ. އަދި މީގެ އިތުރުން ބިމުގަ ދިރިއުޅޭ ފައިދާ ކުރަނިވި ދިރުންތަކުގެ އާބާދީ ވެސް ވަރަށް ދަށް. މި ސަބަބުތަކަށްޓަކާ ގަހަށް ފުދޭވަރަކަށް ގިނަ ހޫނު ގަދައިރުގަ ދެފަހަރަށް ނޫނީ ތިން ފަހަރަށް ވެސް ފެން ޖަހަން ޖެހޭ ގޮތް އެބަ މެދުވެރިވޭ. ނޫނިޔާމުން ގަހަށް ބޭނުން ކުރަން މިއަޅާ ކާނާކޮޅާ ފެންފޮދުން ގަހަށް އޭގެން އެންމެ އެދެވޭ ކަހަލަ މަންފާއެއް ނުލިބެނީހުން އެތަކެތި އެބަ ފޭދިގެންދޭ ގަހަށް ނަގައިދިނުމުގެ ކުރިން. އެހެން މިކަހަލަ ސަބަބުތަކަށްޓަކާ ކާދު ތައްޔާރު ކުރުމަށް އެބަ ބޭނުންވޭ. ދެން ކާދު އަމިއްލަ ތައްޔާރު ކުރަންވީ އަނެއް ސަބަބެއް ކަމުގަ މިވަނީ، ކުރިންވެސް މި ފާހަގަކޮށްލިހެން ރާއްޖޭގެ ފަސްގަނޑަކީ މުރަކައިން އުފެދިފައިވާ ފަސްގަނޑަކަށް ވުމުން، ބިމުގެ ޕީއެޗް މި ހުންނަނީ ގަސް ހެއްދުމަށް އެކަށީގެންވާ މިންގަނޑަށްވުރެ މަތިކޮށް، އެހެން ގޮތަކަށް ބުނާނަމަ އަލްކަލައިންކޮށް. ގަސް ހެއްދުމަށް އެންމެ ރަނގަޅު އެކަށީގެންވާ މިންގަނޑަކީ 5.5އާ 8އާ މި ދޭތެރޭގެ މިންގަނޑުތަކެއް. އަނެއް ގަހަށް ބޭނުންވާ ގިނަ ކާނާގެ ބައިތައް ވެސް މި ނަގައިދެނީ ބިމުގެ ޕީއެޗް މި މިންގަނޑަށް ހުރުމުން. ނަމަވެސް ރާއްޖޭގެ ބިންގަނޑު ބޮޑަށް މުރަކައިން ހެދިފައިވުމުގެ ސަބަބުން، ބޮޑަށް އަލްކަލައިން ވުމުގެ ސަބަބުން މި ހުންނަނީ މި މިންގަނޑަށްވުރެ މަތިކޮށް. އެހެންވީމަ ކާދު ތައްޔާރުކުރުގެން ކާދު ބޭނުންކުރުމުގެ ސަބަބުން އެބަ މި މިންގަނޑަށް ބިމުގެ ޕީއެޗް ދަށްވެ، ގަހަށް ބޭނުންވާ ކަހަލަ މާހައުލެއް އެބަ ގާއިމްކޮށްދެވޭ. މީގެ އިތުރުން ކާދު ލިބުން ދަތިވުމުގެ ސަބަބުން ވެސް ކާދު ތައްޔާރު ކުރަން އެބަ ބޭނުންވޭ. އަދި ބޭރުން މި އެތެރެކޮށްގެން ލިބޭ ކާދުގެ ފެންވަރު ދަށްވުމާ، ރާއްޖެއަށް އާ ބަލިތައް ތައާރަފްވުމާ، ރާއްޖެއިން ބޭރުވެގެންދާ ފައިސާ މަދުކުރުމަށް ވެސް އެބަ ކާދު ތައްޔާރު ކުރުމަށް މެދު ވިސްނަން ޖެހޭ. އެގޮތުން ކާދު ލިބުން ދަތިވުން ކަމުގަ ބަލާނަމަ، ކިތަންމެ ގިނަ އަދަދަކަށް ކާދު ރާއްޖެއިން އެތެރެ ކުރެވުނު ކަމުގަ ވިޔަސް ހުރިހާ ދަނޑުވެރިން ބޭނުންވާ ވަރަށް ގިނަ ފަހަރަށް ހުންނަނީ ކާދު ނުލިބިފަ. އަދި މީގެ އިތުރުން ލިބޭ ކާދުގެ ފެންވަރު ދަށްވާ ގޮތަކަށް ބަލާނަމަ، މިސާލަކަށް އެއްފަހަރެއްގަ ގަންނަ ކާދުގެ ފެންވަރު ތަންކޮޅެއް ރަނގަޅުވެގެން، އެ ކާދު ދެވަނަ ފަހަރަށް ބޭނުންވެގެން ގަންނަން ދާއިރު، ދެން ގަންނަން ލިބޭ ހަމަ އެ ކާދު އެބަހުރޭ އެ ކުރިން ގަނެވުނު ކާދަށްވުރެ ފެންވަރު ދަށްކޮށް. އަދި މީގެ އިތުރުން ވަރަށް ގިނަ ފަހަރަށް ހަމަ ޝަކުވާ ލިބޭ ކަމެއް އެއީ ކާދު ބަސްތާތައް ކަނޑާލާއިރުގަ އޭގެން ތަފާތު ގިނަ އެކި ކަހަލަ ދިރޭ ސުފާސުފި ފެންނަ ވާހަކަޔާ، ނޫނިޔާމުން ވަކި ކާދެއް ބޭނުން ކުރުމުން ދަނޑުބިންތަކުގަ ކުރިން ނުހުންނަ ކަހަލަ ތަފާތު ވިނަތަކާ އެއްޗިހި ހެދޭކަން. މިކަހަލަ ކަންތައްތަކަކީ ރާއްޖެއަށް އާ ބަލިތަކާ އާ ވިނަތަކާ ތައާރަފްވުމުން ދަނޑުވެރިކަމަށް ނޭދެވޭ އަސަރު އޭގެން ކޮށްފާނެ ކަމެއް. އަދި ހަމަ އެގޮތުން ރާއްޖޭން ބޭރުވެގެންދާ ފައިސާ މަދުކުރަން ބަލާއިރުގަ ދަނޑުވެރިކަން ކުރާ ދަނޑުވެރިޔާއަށްވެސް އޭގެން މަންފާ ކުރާނެ އަމިއްލައަށް ކާދު ތައްޔާރު ކުރެވިއްޖެނަމަ. އެވެސް ރައްކާ ކުރެވޭނެ ލާރިއެއް ގޮތުގަ ވާން ނޫނިޔާމުން އެއީ އިތުރަށް ލިބޭ ނަފާއެއް ކަމުގަ ވެދާނެ ދަނޑެއް ހަދާއިރުގަ. ދެން އަނެއް ސަބަބަކަށް ބަލާލާއިރުގަ މިއޮންނަނީ ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ މިވަނީ ކުނީގެ ސަބަބުން މި ދިމާވާ ތަފާތު ގިނަ މައްސަލަތައް. އެގޮތުން ކުނީގެ ސަބަބުން މި ދިމާވާ އިޖްތިމާޢީ މައްސަލަތަކާ، ޞިއްޙީ މައްސަލަތަކާ، އަދި މިނޫނަސް ތިމާވެށީގެ މައްސަލަތައް ވެސް މި ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ މިވަނީ. ކާދު ތައްޔާރު ކުރުމަށް މަގެއް ފަހި ކުރެވިއްޖެނަމަ، މިކަހަލަ މައްސަލަތަކުން ހައްލު ކުރުމަށް އެބަ އެހީތެރިވެދޭ. ނަމަވެސް ވިސްނާލަން ޖެހޭ ކަމަކީ، ކާދު ތައްޔާރު ކުރުން ވިސްނައިގެން ކުނި މެނޭޖް ކުރާނަމަ، އެ ކުންޏަކީ ގޭ ތެރެއިން ފަށައިގެން ވަކިކުރެވިފަ ހުންނަ ކުނިކަމުގަ ވާނެ. އެއީ ކާދު ތައްޔާރު ކުރުމުގަ ހުރިހާ ކޮންމެ ކޮންމެ ކަހަލަ ކުންޏެއް ބޭނުން ނުކުރެވޭތީ، މިސާލަކަށް ޕްލާސްޓިކް ނޫނީ ދަޅު ކަހަލަ ތަކެތި ކާދު ތައްޔާރު ކުރުމުގަ ބޭނުން ނުކުރެވޭތީ، މިކަހަލަ އެއްޗެހި އެބަ ޖެހޭ ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވޭ ކަހަލަ ކުންޏާ ވަކިކޮށްފަ ބަހައްޓަން. ދެން ކާދު ތައްޔާރު ކުރުމުގެ އެބަހުރޭ ވަރަށް ގިނަ ތަފާތު ގޮތްގޮތް މިހާރު. އޭގެ ތެރެއިން ބައެއް ގޮތްގޮތަށް ބަލާލާއިރުގަ އޯޕެން އެއާ ކޮމްޕޯސްޓިން، އެހެން ގޮތަކަށް ބުނާނަމަ ހާމަ ތަނެއްގަ ބަހައްޓައިގެން ކާދު ތައްޔާރު ކުރުމަށް ކުރެވޭ ކުރުމަށް މި ކިޔަނީ އޯޕެން އެއާ ކޮމްޕޯސްޓިން. ނޫނިޔާމު ވާމި ކޮމްޕޯސްޓިން. ވާމި ކޮމްޕޯސްޓިން މި ބުނެދެނީ ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވޭ ހާއްސަ ވައްތަރެއްގެ ކިލާފަނި ބޭނުންކޮށްގެން މި އުފައްދާ ކާދަށް މި ކާދު އުފެއްދުމަށް މި ކިޔަނީ ވާމި ކޮމްޕޯސްޓިން. އަދި ބެކްޓީރިއަލް ކޮމްޕޯސްޓިން. ބެކްޓީރިއަލް ކޮމްޕޯސްޓިން މި ކިޔަނީ ކާދު އުފެއްދުމަށާއި ކާދުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ކާދު ތައްޔާރު ކުރުމުގެ އެ މަރުހަލާތަކުގެ ތެރެއިން އެބަ އެއަށް އަޅަން ނޫނިޔާމުން އެއަށް އިންޓްރޮޑިއުސް ކުރެވޭ އެކި ކަހަލަ މިހާރު ހަމަ ބާޒާރުން ލިބެން ހުންނަ މައިކްރޯ އޯގަނިޒަމްސް. މި އެއްޗެހި ބޭނުން ކުރުމުގެ ސަބަބުން ކާދުގެ ފެންވަރު ރަނގަޅުވެ، އަދި އެ ކާދު ތައްޔާރު ކުރުމަށް އެ ނަގާ މުއްދަތުވެސް އެބަ އަވަސްވޭ. ދެން މި އޮތް ގޮތަކީ ކޮމްބިނޭޝަން ކޮމްޕޯސްޓިން. ކޮމްބިނޭޝަން ކޮމްޕޯސްޓިންއަކީ ކުރިން މި ބުނެވުނު ތިން ގޮތްވެސް އެއްކޮށްލައިގެން ކާދު ތައްޔާރު ކުރުމަށް ކިޔޭ ގޮތެއް. އެހެންކަމުން ހާމަ ތަނެއްގަ ކާދު ތައްޔާރު ކުރަން އެ ސެޓަޕް ހަދައިގެން އޭގެ ތެރެއަށް ވާމި ކޮމްޕޯސްޓިން ތައްޔާރު ކުރަން މި ބޭނުންކުރާ ހާއްސަ ވައްތަރުގެ ކިލާފަންޏާ އަދި އަދިވެސް ކާދުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ހަމަ ކާދު ތައްޔާރު ކުރުމަށް މި އުފައްދާފަ ހުންނަ ތަފާތު ވައްތަރުގެ މައިކްރޯ އޯގަނިޒަމްސް ބޭނުންކޮށްގެން ކާދު އުފެއްދިދާނެ. އެގޮތަށް އުފެއްދެންޏާމު ތިން ގޮތެއް އެއްކޮށްލެވުނީމަ މި ބުނަނީ ކޮމްބިނޭޝަން ކޮމްޕޯސްޓިން. އެހެން ނަމަވެސް، ކާދު ތައްޔާރު ކުރުން ފެށުމުގެ ކުރިން އެބަހުރި ވިސްނާލަން ޖެހޭ ބައެއް ކަންތައްތައް. އެގޮތުން ކިހާ ވަރަކަށްތޯ ކާދު ބޭނުން ވަނީ؟ މިސާލަކަށް، އަމިއްލަ ދަނޑުވެރިއެއް ކާދު ތައްޔާރު ކުރަން ބޭނުން ނަމަ، އެމީހެއްގެ އޮތީ ކިހާ ވަރެއްގެ ދަނޑެއްތޯ، ނޫނިޔާމުން ކިހާ ކޮންކޮން އެއްޗެއްސެއް ހެއްދުމަށްތޯ ކާދު ބޭނުން ވަނީ، ކިހާ ވަރަކަށްތޯ ކާދު ބޭނުން ވާނީ، މިކަހަލަ ކަންތައްތަކަށް އެބަ ވިސްނާލަން ޖެހޭ. އެހެން ނަމަވެސް ފުޅާ ދާއިރާއެއްގަ މިކަން ކުރަން ބޭނުންވާ ބަޔަކު ނަމަ، އެބަ ވިސްނާލަން ޖެހޭ ކިހާ ވަރެއްގެ މާކެޓެއްތޯ މިކަމަށް ލިބޭނީ، އެ މާކެޓާ އެއް ފެންވަރަކަށް ކިހާ ކާދު ތައްޔާރު ކުރެވޭނީ، އެ ކިހާ ވަރަކަށް ބޭނުން ވެގެންކަން. މިހާރު މިސާލަކަށް އެ ރަށެއްގެ އާބާދީއަށް، ރަށު ފެންވަރުގެ ފުޅާ ދާއިރާއެއްގަ ކުރާ ކަމުގަ ވަންނަމަ، އެ ރަށެއްގެ ދަނޑުވެރިންގެ އާބާދީއަށް ކާދު ބޭނުންވާނެ މީހުންގެ އާބާދީއަށް ބަލާފަ އެ ކަންކަން ހަމަޖެއްސިދާނެ. އަދި މީގެ އިތުރުން ކިހާވަރެއް އުފެއްދިދާނެތޯ. އެހެންމަ އެ އަމިއްލައަށް ކާދު ތައްޔާރު ކުރާ މީހާވެސް ނޫނިޔާމުން ފުޅާ ދާއިރާއެއްގަ ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ މީހާވެސް އެބަ ވިސްނާލަން ޖެހޭ ކިހާވަރެއްތޯ އުފެއްދޭނީ އެ ރަށުގަ އުފެދޭ ކުނި ބޭނުންކޮށްގެން ނޫނިޔާމުން އަމިއްލައަށް އުފައްދާ ކަމަށް ވަނީނަމަ، ގޭގަ އުފެދޭ ކުންޏަށް ނޫނިއްޔާމު ދަނޑު ބިމުގަ އުފެދޭ ކުނި ބޭނުންކޮށްގެން ކިހާވަރަކަށް ކާދު އުފެދިދާނެތޯ، އަދި ކިހާ ވަގުތެއް މިކަމަށް ހުސް ކުރެވިދާނެތޯ ވެސް އެބަ ބަލަންޖެހޭ. މިސާލަކަށް، ދަނޑުވެރިކަން ކުރަން އުޅޭ ދަނޑުވެރިޔާއަށް ކާދު ތައްޔާރު ކުރުމަށް އެންމެ ގިނަ ވަގުތު ހުސް ނުކުރެވިދާނެ. އެހެންނަމަވެސް ފުޅާ ދާއިރާއެއްގަ މިކަން ކުރަން ބޭނުންވާ ބޭފުޅަކަށް އެބަ ހަމަ އެކަން ކުރުމަށް ހުސްވެ ހުރެ ކާދު ތައްޔާރު ކުރުމުގެ މަސައްކަތް ކުރެވިދާނެ. ދެން ގޮތަށް ބަލާއިރުގަ ދަނޑުވެރިކަން ކުރާ ދަނޑުވެރިޔާ މާ ގިނަ ވަގުތު ހުސް ނުކުރެވުނު ކަމުގަ ވިޔަސް ހަމަ ކުރިން ބުނިހެން ދަނޑު ކައިރީގަ އޮންނަ ހުސް ތަންކޮޅެއްގަ ކާދު ތައްޔާރު ކުރަން ވަކި ތަންކޮޅެއް ހާއްސަކޮށްގެން ބެލެހެއްޓިދާނެ މާ ފުޅާ ދާއިރާއެއްގަ ނުކުރި ކަމުގަ ވިޔަސް. އޭރުން ވެސް ހަމަ ދަނޑުގެ ހުންނަ ބައި ގަސްތަކަށް ބޭނުންވާވަރަށް ކާދު ތައްޔާރު ކުރެވޭނެ. އަދި ވާނީ ހަމަ ކާދު ގަތުމަށް އެދާ ހަރަދުން ރައްކާ ކުރެވޭ އެއްޗަކަށް. އެގޮތުން މިކަމުން ލިބޭނެ ފައިދާތަކުގެ ތެރޭގަ ހަމަ އެ ރައްކާ ކުރެވޭ ފައިދާޔާ ދެން ފުޅާ ދާއިރާއެއްގަ ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ ބޭފުޅުންނަށް އެ މާކެޓް ކްރިއޭޓް ކޮށް، މާކެޓް ހަމަ ވަރަށް ބޮޑަށް ކްރިއޭޓް ވެފަ އޮތް ކަމެއް މި ކާދަކީ. އެކަން އެބަ އެނގޭ ރާއްޖެއިން އެތެރެ ކުރެވޭ ކާދުގެ މިންވަރަށް ބަލާއިރުގަވެސް. ދެން މިކަން ކުރުމަށް ހުރި ދަތިތައް. މިކަން ކުރުމަށް ހުރި ދަތިތަކަށް ބަލާއިރު ކުރިން ހަމަ ފާހަގަކޮށްލިހެން ގިނަ ރަށްރަށުގަ ކުނި އެޅުމަށް ވަކި ތަނެއް ހާއްސަ ކުރެވިފަ އޮތަސް އަދިވެސް ހަމަ ގިނަ ރަށްރަށުގަ އެ ކުނި މި އެއްތަނަކަށް އަޅަނީ ވަކި، އެކި ކަހަލަ ކުނި ވަކި ކުރުމެއް ނެތި. އެހެންވީމަ ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ މީހާއަށް ވެސް އެބަ ދަތިތަކެއް ކުރިމަތިވޭ. ކުނި، އެކި ކަހަލަ ކުނި ހުރި ތަނަކުން ކުނި ނަގައިގެން އެއްޗެހި ވަކި ކުރަން ވީމަ. އެހެންނަމަވެސް އެ ކުންޏަކީ ގޭތެރެއިން ފަށައިގެން ވަކި ކުރެވިފަ ހުންނަ ކުނި ކަމުގަ ވަނީނަމަ، މިކަންތައްތަކަށް އެބަ ލުޔެއް ލިބިގެންދޭ. ދެން މީގެ އިތުރުން ކާދު ތައްޔާރު ކުރުން ފެށުމުގެ ކުރިން އެބަ ބައެއް ކަންތައްތައް އެނގެން ވެސް ޖެހޭ. އެގޮތުން ކާދު ތައްޔާރު ކުރާނެ ތަނެއް. މިސާލަކަށް، ގޭގަ ގޯތި ތެރޭގަ އޮތް ހުސްތަންކޮޅެއްގަ ނޫނިޔާމުން ދަނޑުބިމުގަ އޮންނަ ހުސްތަންކޮޅެއްގަ ކާދު ތައްޔާރު ކުރަން. ނޫނިޔާމު ފުޅާ ދާއިރާއެއްގަ ކުރަންޏާމުން އެކަމަށް ހަމަ ވަކިން ހާއްސަ ތަނެއް ހަމަޖައްސައިގެން ކާދު ތައްޔާރު ކުރަން. އެގޮތަށް ކާދު ތައްޔާރު ކުރަން ތަނަކާ ދޭތެރޭ އެބަ ވިސްނަން ޖެހޭ. ދެން މިގޮތަށް ވިސްނާއިރުގަ ވިއްސާރަ މޫސުމުގަ ވެއްޖެޔާމުން މާ ފެނުން ވިއްސާރައިން ވާރޭން ރައްކާތެރިވާނެ ކަހަލަ ތަނެއް އެބަ ހިޔާރު ކުރަން ޖެހޭ ކާދު ތައްޔާރު ކުރުމަށް. ދެން މީގެ އިތުރުން ކާދު ސިސްޓަމެއްގެ ބޮޑުމިނާ، މިހާރު ކާދު ތައްޔާރު ކުރާނެ ތަނެއް އެނގުނީމަ އެނގޭނެ ކިހާ ވަރެއްގެ ސިސްޓަމެއްކަން ބޭނުންވަނީ އެ ތަނުގެ ކުޑަ ބޮޑުމިނަށް ބަލާފަ. ދެން އަދި މީގެ އިތުރުން ކާދު ތައްޔާރު ކުރާއިރު ބޭނުން ކުރެވޭނެ ތަކެތި. ކުރިންވެސް ހަމަ މި ބުނެދެވުނުހެން ކާދު ތައްޔާރު ކުރުމަށް މި ބޭނުން ކުރެވެނީ ކުނީގެ ތެރެއިން ވެސް ވަކި ބާވަތެއްގެ ކުނިތަކެއް. އެއީ ހަމަ އެއްކަލަ ގުދުރަތީ ގޮތުން ފީވެ ހަލާކުވެގެންދާ ކަހަލަ ކުނި މި ބޭނުން ކުރެވެނީ ކާދު ތައްޔާރު ކުރުމަށް. އަދި ހަމައެކަނި ގުދުރަތީ ގޮތުން ފީވެ ހަލާކުވެގެންދާ ކަހަލަ ކުނި ހުއްޓަކަސް ކާދު ތައްޔާރު ކުރުމަކަށް ފަސޭހައެއް ނުވޭ. މިތަކެތި ކާދު ސިސްޓަމެއްގެ ތެރެއަށް ވަކި ގޮތަކަށް އެޅުމުން އެ ކާދު ތައްޔާރުވުމަށް ނަގާ މުއްދަތު އަވަސްވެފަ ކާދުގެ ފެންވަރު އެބަ ރަނގަޅުވޭ. އެހެންވީމަ ކާދު ތައްޔާރު ކުރާއިރު ތަކެތި އަޅާނެ ގޮތްވެސް އެބަ އެނގެން ޖެހޭ. އަދި ކާދުގެ ތެއްކަން ބަހައްޓާނެ މިންވަރު. ކުރިންވެސް މި ބުނިހެން، ވާރޭން ރައްކާތެރިވާނެ ގޮތަކަށް ކާދު ބެހެއްޓުނު ކަމުގަ ވިޔަސް ކާދު ތައްޔާރު ކުރުމަށް ހަމަ ފެންވެސް އެބަ ބޭނުންވޭ. ނަމަވެސް ވާރޭން ރައްކާތެރި ކުރުމަށް ބުނެދެވުނީ އެއީ އެއްކަލަ ވާރޭ ވެހެންޏާމުން މާ ބޮޑަށް ކާދުގެ ތެރޭގަ ފެން ގިނަވެ، އިތުރު އެހެން މައްސަލަތަކެއް ދިމާވެދާނެތީ. ނަމަވެސް ކާދު ތައްޔާރު ކުރާއިރު ވާރޭ ވިއްސާރަ މޫސުމުގަވެސް ނޫނިޔާމުން އަވިދޭ މޫސުމުގަވެސް ކޮންމެސް ވަރަކަށް ކާދު ތެއްކޮށް ބަހައްޓަން މި ޖެހެނީ. ދެން އަދި ފުށުން ޖަހަން ޖެހޭ މިންވަރު. ކާދު ސިސްޓަމަކަށް ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ ތަކެތި އަޅާފަ ބަހައްޓާފަ ދޭތެރެ ދޭތެރެއިން އެބަ ޖެހޭ އެ ހާކާލަން ނޫނިޔާމުން ފުށުން ޖަހާލަން އަޑީގަ ހުންނަ އެއްޗެހި މައްޗަށް މިކްސް ވެލާ ކަހަލަ ގޮތަކަށް ފުށުން ޖެހުމުގެ ކަންތައްތައް ގެންގުޅެ. އަދި މީގެ އިތުރުން ކާދު ތައްޔާރު ކުރެވޭނެ މުއްދަތު. ކުރިން ބަލާލި ކަންތައްތަކުގެ ތެރެއިން ކާދުގެ ތެއްކަން ބަހައްޓަން ޖެހޭ މިންވަރާ ކާދު ތައްޔާރު ކުރާ ތަކެތި އަޅާނެ ގޮތާ އަދި ފުށުން ޖަހަން ޖެހޭ މިންވަރަށް ބަލާލާއިރުގަ މި ކަންތައްތައް ރަނގަޅަށް ކުރެވޭ ނަމަ، ކާދު ތައްޔާރު ކުރެވޭ މުއްދަތު އެބަ އަވަސްވެގެންދޭ. އެހެން ނޫނިއްޔާމު އާންމުކޮށް ކާދު ތައްޔާރު ކުރުމަށް އެކި ކަހަލަ އެއްޗިހި އެޅިފަ ހުންނަ ކާދު އެކި ވަރަށް މި ދުވަސް ނަގަނީ. އެގޮތުން 3 މަހާ 6 މަހުގެ މުއްދަތެއްގެ ތެރޭގަ ހަމަ ގިނަ ކާދު ތައްޔާރު ކުރެވޭނެ. ކާދު ތައްޔާރު ކުރުމުގަ ހިމެނޭ މައިގަނޑު މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ ކުރިން ކާދު ތައްޔާރު ކުރުން ކުރިން އެނގެންޖެހޭ ކަންތައްތަކެއްގެ ގޮތަށް ހަމަ މަސައްކަތްތައް އެބަ އެނގެންޖެހޭ. އެގޮތުން ރަނގަޅު މާހައުލެއް ހޯދާ، އެކަށީގެންވާ ސިސްޓަމެއް ގާއިމުކޮށް، އަދި ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވޭނެ ތަކެތި ދެނެގަނެ، އެ ތަކެތި ހޯދަން އެބަޖެހޭ. އަދި ކާދު ސިސްޓަމްގެ ތެރޭގަ ރަނގަޅު ގޮތަކަށް މި ތަކެތި ޕައިލް ކުރަން އެބަޖެހޭ. ނޫނިއްޔާމު ލޭޔާ ކޮށްފަ، އެ ކާދު ސިސްޓަމް ތެރެއިން އެތަކެތި އެޅެނީ އެންމެ ރަނގަޅަށްތޯ އެބަ ބަލަންޖެހޭ. އެހެން މި މަސައްކަތްތައް ރަނގަޅަށް ފުރިހަމަ ކުރުމުން އެބަޖެހޭ ކާދު ތައްޔާރު ކުރުން. ދެން ބަލާލާނީ ގޯތި ތެރޭގަ ކާދު ތައްޔާރު ކުރުމަށް ހެދިދާނެ ބައެއް ކަހަލަ ސިސްޓަމްތަކަށް. އެގޮތުން ނަރުދާ އަދި ދަނޑި ބޭނުންކޮށްގެން ހަމަ ވަރަށް ފަސޭހައިން ހަދާލެވިދާނެ ސިސްޓަމެއް މީ. ހަމަ ދަނޑި ބޭނުންކޮށްގެން ނަރުދާ ވަށައިގެން ޖަހާލާފަ، ޓައި ކްލިޕް ބޭނުންކޮށްގެން ނޫނިއްޔާމުން ހަމަ އައްސާލެވުނު ކަހަލަ އެއްޗަކުން އައްސާލައިގެން މި ކަހަލަ ސިސްޓަމެއް ހަދާލެވިދާނެ. އަދި މީކީ ހަމަ ގޯތި ތެރޭގަވެސް ނޫނިއްޔާމުން ދަނޑު ސަރަހައްދުގަވެސް ހަމަ ހަދާލަން ހަމަ ރަނގަޅު ސިސްޓަމެއް. މި ނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ކޮންމެ ކަހަލަ ކާދު ސިސްޓަމެއް ވިޔަސް އެ ކާދު ތައްޔާރު ކުރުމަށް އެޅޭ ބައިތަކުގެ ތެރެއިން އެ މިސާލަކަށް މި ސިސްޓަމް ފުރެންދެން ކާދު ތައްޔާރު ކުރުމަށް ބޭނުންވާ ބައިތައް އެޅި ކަމުގަ ވިޔަސް އޭގެ ތެރެއިން ކާދަށް ބަދަލުވާއިރު މި ހުންނަނީ ވަރަށް ކުޑަވެފަ އެ ހުންނަ ވަރު. މި ބުނާ އެއްޗަކީ، ފުރާ ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ ކުނި އެޅި ކަމުގަ ވިޔަސް ކާދަށްވާއިރު މި ސިސްޓަމް ފުރާއެއް ނުހުންނާނެ. އެ ފީވެގެން ކުނޑިއަށް ވެގެން ދާއިރު އޭގެ ވޮލިއުމް ދަށްވުމުގެ ސަބަބުން އެބަ އޭތި މަދުވޭ. އެހެންވީމަ އަބަދުވެސް ވިސްނަން ޖެހޭނެ، މަދު ކުނި އަޅައިފިއްޔާމުން ހަމަ ލިބޭ ކާދުގެ މިންވަރު މަދުވާނެކަން. އެހެންވީމަ އެ ސިސްޓަމެއްގެ އެންމެ މައްޗާ ހަމައިން އެބަޖެހޭ ކާދު އަޅަން. އަދި އެންމެ މައްޗަށް އަޅާ، އެ ސިސްޓަމެއްގެ އެންމެ މައްޗާ ހަމައިން ހަމަ ކާދު އެޅުމަށް ތަކެތި އެބަ އަޅަން ޖެހޭ. އަދި އެންމެ މައްޗަށް އަޅާ ތަކެތި މި ވާން ޖެހެނީ އަވަހަށް، ވީހާވެސް އަވަހަކަށް ފީވެގެން ދާ ކަހަލަ އެއްޗެއްސަށް. އެއީ އޭރުން އަޑީގަ ހުންނަ އެއްޗެއް ކާދަށް ބަދަލުވެގެން ދާއިރުގަ އެއާ އެއްވަރަށް މަތީގަ ހުންނަ އެއްޗެއް ހަމަ ކާދަށް ބަދަލުވެގެން ދިއުމަށް އެހީތެރިވުމަށް. ދެން އެހެން ސިސްޓަމަކަށް ބަލާލާއިރު ޕެލެޓް ބޭނުންކޮށްގެން ހެދެނީ ސިސްޓަމެއް. މީވެސް ހަމަ ގޯތި ތެރޭގަ އޮންނަ ހުސްތަންކޮޅެއް އިންނަމަ އެ ތަނެއްގަ ބޭނުން ކުރުމަށް ނޫނިއްޔާމުން ދަނޑުބިމުގަ ބޭނުން ކުރުމަށް ހަމަ ހެދިދާނެ ރަނގަޅު ސިސްޓަމެއް. މި ސިސްޓަމަށް ވެސް ހަމަ ކުރިން މި ކިޔައިދިންހެން ކާދު ތައްޔާރު ކުރުމަށް އެއްޗެއް އަޅާފަ އެ ކުރަންޖެހޭ މައިގަނޑު މަސައްކަތްތައް ކުރަމުން ގެންދިއުމުން ރަނގަޅުވާނެ. ދެން މިހުރީ ގޯތިތެރޭގަ ކާދު ތައްޔާރު ކުރުމަށް ހެއްދާނެ އެހެން ސިސްޓަމެއް. މި ސިސްޓަމަކީ ތަންކޮޅެއް ކުޑަ ސިސްޓަމަކަށް ވެފަ، ހަމަ ގޯތިތެރޭގަ ބަދިގެއިން މި އުކާލެވޭ ކުނި ނޫނިއްޔާމު ގޯތި ކުނި ކަހާލާފަ މި ނެގޭ ހިކި ފަތް ކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން ނޫނިއްޔާމު ފަތް ކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވިދާނެ ސިސްޓަމެއް މީ. އަދި މިކަހަލަ ސިސްޓަމްތަކަކީ ޖާގައިގެ ދަތިކަން ބޮޑު، މިސާލަކަށް މާލެ ކަހަލަ ކުދި ބެލްކަނި ނޫނިއްޔާމު ކުދި އެޕާޓްމަންޓްތަކުގަ ނޫނިއްޔާމު ޓެރެސްއެއް އޮތިއްޔާމުން އެތަނެއްގަ ވެސް ހަމަ ބޭނުންކޮށްލަން ހެއްދާނެ ކަހަލަ ސިސްޓަމެއް. މި ސިސްޓަމް ހަދާއިރު ސަމާލުކަން ދޭން ޖެހޭނެ ކަމަކީ، ޓަޕެއްގަ ލޯވަޅު އަޅާއިރުގަ އަރިމަތީގެ އެކަނި، މި ފޮޓޯއިން ފެންނަން ހުރި ގޮތަށް އަރިމަތީގެ އެކަނި ލޯވަޅު ހުރި ކަމުގަ ވިޔަސް، މަތިގަނޑުގަޔާ ފުލުގައި އެބަ ލޯވަޅު އަޅަން ޖެހޭ. އެއީ ކާދު ތައްޔާރުވަމުން ދާއިރު އުފެދޭ ދިޔަވަރެއް، އެ ދިޔަވަރު މީގެ ތެރެއިން ބޭރުވާނެ ގޮތެއް އެބަ ހަމަޖައްސައިދޭން ޖެހޭ. އަދި ވައި ދައުރުވާނެ ކަހަލަ ގޮތެއް ވެސް މި ހަމަޖެހެނީ މިގޮތަށް މިކަހަލަ ޓަޕެއްގަ ލޯވަޅު އެޅުމުން ކަމަށް ވާތީ. ދެން ކުރިން މި ބުނިހެން މި ކާދު ތައްޔާރު ކުރާއިރު އުފެދޭ ދިޔަވަރު ނަގަން ހަމަ މި ޓަޕުގެ ދަށަށް މިސާލަކަށް ލެވިދާނެ ޓްރޭއެއް، އެހެން ނޫނީ އިތުރު ތައްޓެއް ކަހަލަ އެއްޗެއް، އިތުރު ޓަޕެއް ވެސް ލެވިދާނެ. ދެން އެ ކުރިންވެސް މި ބުނިހެން ކާދު ތައްޔާރު ކުރާއިރު ހަމަ ފެނަކީ ބޭނުން އެއްޗެއް. އެހެން ފެން އަޅަން ޖެހޭ ކޮންމެ ފަހަރަކު ފެނުގެ ބަދަލުގަ ހަމަ މި ނެގުން ދިޔަވަރު ވެސް އަޅާލެވިދާނެ. ނޫނީ މި ދިޔަވަރު ހަމަ ވަކިން ގަސްތަކަށް ދިނުމަށް ބޭނުން ވެސް ކުރެވިދާނެ. ދެން ބަލާލާނީ ދަނޑުގަ ކާދު ތައްޔާރު ކުރުމަށް ހެދިދާނެ ސިސްޓަމަކަށް. މިސާލަކަށް ދަނޑު ބިމެއްގަ ހުސްތަންކޮޅެއް އޮތް ކަމުގަ ވަނީނަމަ މި ސިސްޓަމް ރަނގަޅުވާނެ އެ ތަނެއްގަ ކާދު ތައްޔާރު ކުރުމަށް ހެދުމަށް. އެގޮތުން މި ސިސްޓަމްގަ މި އިންނަނީ ތިން ބަޔަކަށް ބަހާލާފަ. އެގޮތުން ހަމަ އެއްބައެއް ފުރަތަމަ ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ އެއްޗެއް އަޅާ ފުރާލާނީ. ދެން ވަކި މިސާލަކަށް 6 މަސް ވަރު ވުމުން އެ ތަކެތި ބަދަލު ކުރެވިދާނެ ދެވަނައިން އިންނަ ބަޔަށް. ހަމަ ބައެއް ބަދަލު ކޮށްލާފަ ފުރަތަމަ އިން ބަޔަށް އަޅަން ފެށިދާނެ އަނެއްކާވެސް އާ ކުނި. ދެން އެހެންކަމުން ދެން ކާދު ނިމެމުންދާއިރު ތިންވަނަ ބަޔަށް ކާދު ބަދަލު ކުރެވިދާނެ. އޭރުން އަބަދުވެސް ކާދު ތައްޔާރު ކުރަން ފެށުމަށް ފަހުގަ ތިން ސްޓޭޖެއްގެ ކާދު ހުންނާނެ މި ކަހަލަ ސިސްޓަމެއްގަ. މާނަޔަކީ މި ކަހަލަ ސިސްޓަމެއްގަ ކާދު ތައްޔާރު ކުރަން ފެށުމަށް ފަހުގަ އަބަދުވެސް ކޮންމެސް މިންވަރަކަށް ކާދު ލިބި ލިބިއޭ ހުންނާނެ. ދެން ބަލާލާނީ އަމިއްލައަށް ވާމި ކޮމްޕޯސްޓް ސިސްޓަމެއް ތައްޔާރު ކުރާނެ ގޮތަށް. މިކަހަލަ ސިސްޓަމެއް ތައްޔާރު ކުރުމަށް އެބަ ބޭނުންވޭ ތިން ޓައްޕު އަދި އެއް މަތިގަނޑު. ދެން ހަމަ ކުރިން ބުނިހެން ކޮންމެސް ވަރަކަށް ފުލް، ތިން ޓަޕް، މައްޗަށް އިންނަ ދެ ޓައްޕުގަ މި ލޯވަޅު އަޅާލަނީ. ދެން ތިރިއަށް އިންނަ ޓައްޕުގަ އެކަލަ ދިޔަވަރު ނަގަން ބޭނުން ނަމަ، ހަމަ އިސްކުރެއް ކަހަލަ އެއްޗެއް ހަރުކޮށްލެވިދާނެ، އެ އިސްކުރު ދޫކޮށްލާފަ ދިޔަވަރު ނެގޭ ގޮތަކަށް. ދެން މިގޮތަށް ބަލާއިރުގަ ނޫސް ކަރުދާސް ނޫނިޔާމުން ބޭނުން ކުރެވިދާނެ ހަމަ ކާދު ކުރިން މިސާލަކަށް ހަދާފަ ހުރި ކާދު ހުރިނަމަ އެ ކާދު ބޭނުން ކުރެވިދާނެ. މި އެއްޗެހި މިއަޅަނީ ދެވަނައިން އިންނަ ޓައްޕަށް އަޅާފަ އޭގެ ތެރެއަށް މިލަނީ ކިލާފަނި. ކިލާފަނި މި އާއިލާގެ ވެސް ވަކި ވައްތަރެއްގެ ކިލާފަންޏެއް ބޭނުންކޮށްގެން އާންމުކޮށް ވާމި ކޮމްޕޯސްޓިންގ ކާދު މި ތައްޔާރު ކުރަނީ. އެއީ ރެޑް ބިގް ގްލާސް ކިޔާ ވައްތަރެއްގެ ކިލާފަންޏެއް. ރާއްޖޭގަ މިއުޅޭ އާންމުކޮށް މި ފެންނަ ކިލާފަނި ބޭނުންކޮށްގެން ވެސް މިކަން ކުރެވިދާނެ. އެކަމު އެންމެ ބޮޑަށް ރަނގަޅީ ހަމަ މި ބުނެވުނު ކަހަލަ ރެޑް ބިގް ގްލާސް ކިލާފަނި ބޭނުން ކުރުން. ދެން މި ކިލާފަންޏަކީ ހަމަ ރާއްޖޭން ބޭރުން ގަންނަން ލިބެން ހުންނަ ކިލާފަންޏެއް. ހަމަ ބަންދުކޮށްފަ ހުރެ، ކާދު ތައްޔާރު ކުރުމަށް ބޭނުންވާ އެހެނިހެން ތަކެއްޗާ އެއްކޮށް ވިއްކަން ލިބޭ. ދެން އެންމެ މަތީ ޓައްޕަށް އަޅާނީ ކާދު ތައްޔާރު ކުރަން މި ބޭނުން ކުރެވޭ އެކި ކަހަލަ ކުނި. އެހެން އެގޮތަށް މިކަހަލަ ސިސްޓަމެއްގަ މަސައްކަތްތައް ރާވާލާފަ ބޭނުން ކުރަން ފަސޭހަވާނެ. ދެން ކާދު ތައްޔާރު ކުރުމުގަ މޫދު ވިނަ ބޭނުން ކުރުން. މިހާރު މޫދު ވިނަ ބޭނުންކޮށްގެން ހިކިކޮށް ހުންނަ ކާދުވެސް ތައްޔާރު ކުރެވިދާނެ. ނޫނިޔާމުން ކޮމްޕޯސްޓް ޓީ ނުވަތަ ދިޔާކޮށް ހުންނަ ކާދު ތައްޔާރު ކުރުމަށް ވެސް ބޭނުންވެދާނެ. ވަރަށް ގިނަ ދަނޑުވެރިންގެ މެދުގަ މަގުބޫލު ކާނާއެއް، ގަސް ކާނާއެއް މި މެކްސިކްރޮޕް. މެކްސިކްރޮޕަކީ ވެސް އޭގެ މި ހުންނަ ދިޔައަކީ ހަމަ މޫދު ވިނައިން ތައްޔާރުކޮށްފަ ހުންނަ ކާނާއެއް މި މެކްސިކްރޮޕަކީ. ދެން މިގޮތަށް މެކްސިކްރޮޕް ޓީ ނުވަތަ މި ދިޔާކޮށް ހުންނަ ކޮމްޕޯސްޓް ޓީ ނުވަތަ ދިޔާކޮށް މި ހުންނަ ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވިދާނެ ހަމަ މޫދު ވިނަ ނަގާފަ، އެއްޗަކަށް އަޅާފަ، ފެނާ އެއްކޮށްފަ އަޅާފަ ސޯކް ކުރަން ބެހެއްޓިދާނެ. ގާތްގަނޑަކަށް 3 ހަފްތާއާ ނޫނިޔާމުން ހަމަ ގިނަ ދުވަހު ބެހެއްޓި ވަރަކަށް އޭގެ އެ ހުންނަ ތާސީރު ފެނާ އެކުވެގެން އެ ލިބޭ ދިޔަވަރު ހަމަ ކޮމްޕޯސްޓް ޓީ ގޮތުގަ ބޭނުން ކުރެވިދާނެ ހަމަ މެކްސިކްރޮޕެކޭ އެއްގޮތަށް. ދެން ހިކިކޮށް ހުންނަ ކާދު ތައްޔާރު ކުރުމަށް ހަމަ ސިސްޓަމް ތެރެއިން އެހެނިހެން ވެސް ކުނި، ކާދު ތައްޔާރު ކުރުމަށް ބޭނުން ކުރެވޭ ކުންޏާ އެއްކޮށް އެޅިދާނެ. ކުރިން ވެސް ފާހަގަކޮށްލެވުނުހެން ކާދު ތައްޔާރު ކުރާއިރު ބޭނުން ނުކުރެވޭ ބައެއް އެއްޗިހިތަކެއް އެބަހުރޭ. އެގޮތުން ބިއްލޫރި، ދަގަނޑު އަދި ތެޔޮ، ޕްލާސްޓިކް، މަހާ އެހެނިހެން ޖަނަވާރުންގެ ކަށި އެބަ ހިމެނޭ. މިތަކެތި ބޭނުން ނުކުރެވެނީ މިސާލަކަށް، ހިތަށް އަރާފާނެ ހަމަ ދަގަނޑާ ތެލަކީ ހަމަ ގުދުރަތީ ގޮތުން ނެގޭ އެއްޗެއްސޭ، އެހެންވީމަ ކީއްވެގެން ހެއްޔޭ ބޭނުން ނުކުރެވި ހަމަ ގުދުރަތީ އެއްޗެއްސޭ. އެކަމު އަސްލު މި ވާގޮތަކީ ދަގަނޑާ ތެޔޮ މި ހުންނަނީ ގުދުރަތީ ގޮތުން ނަގާއިރަށްވުރެ އެޔަށް އިތުރު ބަދަލުތަކެއް ގެނެވިފަ. ދަގަނޑުވެސް ދަބަރު ޖަހައިގެން އެ ކުދިކުދިވީ ކަމުގަ ވިޔަސް ކާދު ތައްޔާރު ކުރުމަށް އެ އަޅާއިރުގަ އެ ކާދު ތައްޔާރު ކުރަން މި ބޭނުންކުރާ އެއްޗިއްސާ އެއް ރޭޓެއްގަ މި އެއްޗެހި ފީވެގެން ހަލާކުވެގެނެއް ނުދޭ. އެހެންވީމަ ދަގަނޑާ ތެޔޮ ތަކެތި އެ ގުދުރަތީ ގޮތުން ނެގޭ އެއްޗެހި ކަމުގަ ވިޔަސް މިތަކެތި އެންމެ ރަނގަޅެއް ނޫން ކާދު ތައްޔާރު ކުރަން ބޭނުން ކުރާކަށް. ދެން މަހާ އެހެނިހެން ޖަނަވާރުންގެ ކައްޓަށް ބަލާލާއިރު މަސް، މި އެއްޗިއްސަކީ ވެސް ހަމަ އެ ފީވުމުގެ ރޭޓު ފުދޭވަރަކަށް ލަސް އެއްޗެހި ކަމަށް ވުމުން ކާދު ތައްޔާރު ކުރާ، އާންމުކޮށް މި ކާދު ތައްޔާރު ކުރާ، ކާދު ތައްޔާރު ކުރަން ބޭނުން ކުރާ ސިސްޓަމަކަށް އަޅައިފިއްޔާމު ހަމަ އެ ކާދަށް ބަދަލުވެގެން ދާއިރު ވެސް މިކަހަލަ ކައްޓާ އެއްޗެހި ހުރެދާނެ ހަމަ ކާދަށް ބަދަލު ނުވޭ އަދި. އެހެން މިކަހަލަ ކަންތައްތަކުން ރައްކާތެރިވުމަށް މިތަކެތި ބޭނުން ނުކުރެވޭނެ ތަކެތި ކަމުގަ މި ބަލަނީ. އެހެން ނަމަވެސް ކުރިން ބުނިހެން މަހުގެ ބައިތައް ހަމަ ވަކިން ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ފުޅާ ދާއިރާއެއްގަ ކާދު ތައްޔާރު ކުރާ ކަމުގަ ވަނީ ނަމަ ހަމަ ފުދޭވަރަކަށް ގިނަ ކުނި ކާދު ތައްޔާރު ކުރަން ބޭނުން ކުރާނެ. އެގޮތަށް ބޭނުން ކުރާ އިރުގަ ހަމަ މަހާ، މަސް ކައްޓާ މަހުން ކާލެވޭ ބައިތައް ވެސް ބޭނުން ކުރެވިދާނެ. ނަމަވެސް މިހެން ބޭނުން ކުރާއިރު އެބަ ވިސްނާލަން ޖެހޭ އެއްކަލަ ކުރިން ބުނެވުނު ކާދު ތައްޔާރު ކުރުމަށް ތަކެތި އަޅާއިރު އެ ތަކެތި އަޅަން ޖެހޭ މިންގަނޑާ، ތަކެތި އަޅަން ޖެހެނީ ކޮން ގޮތްތަކަކަށްތޯ. ދެން މީގެ އިތުރުން ހަމަ މަސް ކަށި ބޭނުންކޮށްގެން މަސް ކުނޑި ވެސް އެބަ ތައްޔާރު ކުރެވޭ. މަސް ކުނޑިއަކީ ހަމަ ކާދުގެ ތެރެއަށް އެއް ނުކުރި ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ގިނަ ދަނޑުވެރިންގެ މެދުގަ ހަމަ މަގުބޫލު އެއްޗަކަށް ވާނެ. މަސް ކުނޑިއަކީ އޭގަ ހަމަ ގަހަށް ބޭނުންވާ ވަރަށް ގިނަ ކާނާތައް އޭގަ އެކުލެވޭ އެއްޗެއް ގޮތުން ނައިޓްރޮޖަން އާ ޕޮޓޭޝިއަމް ފޮސްފަރަސް ހަމަ ފުދޭވަރަކަށް މަތިކޮށް އުޅޭނެ. އަދި ހަމަ ކެމިކަލް ކާނާތަކެކޭ އެއްގޮތަށް މަސް ކުނޑިއަކީ ވެސް އޭގެ އެ ހުންނަ ކާނާގެ މިންވަރު މަތިވުމުގެ ސަބަބުން ހަމަ ފުދޭވަރަކަށް އެހެން، މިސާލަކަށް އެހެން ގުދުރަތީ ކާނާތަކަށްވުރެ މަދުން ބޭނުން ކުރެވޭ އެއްޗެއް. އޭރު ކެމިކަލް ކާނާ ބޭނުން ކުރާއިރު ހަމަ އެ ކާނާ ބޭނުން ކުރެވޭނެ އޮންނަ މިންގަނޑަކަށް، އެހާ ގިނައެއް ނޫން. ދެން ހަމަ އެގޮތަށް މަސް ކަށި މި ހެދިފަ ހުންނަ މަސް ކުނޑި ބޭނުން ކުރުމުގެ ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން ބަލާލާނަން ކާދު ތައްޔާރު ކުރުމަށް ބޭނުންވާނެ ބައިތަކަށް. އެގޮތަށް ބަލާލާއިރު ކާދު ތައްޔާރު ކުރުމަށް މައިގަނޑު ދެ ބަޔަކަށް މި ބެހިފަ ވަނީ. އެއީ ކާބަންގެ ބަޔާ ނައިޓްރޮޖަން ބަޔާ. ކާބަން ބަޔަށް ގިނައިން މި ހިމެނެނީ ހިކި ފަތާ، ކީސްކުނޑިއާ، ކުދި ހޯލިކޮޅުކޮޅާ، ދެން ކޮފީ، ސައިފަތް އަދި މޫދު ވިނަވެސް އެބަ ހިމެނޭ. މީ ހިކިކޮށް، އާންމުކޮށް ހިކިކޮށް ހުންނަ ބައިތަކަށް މި ނިސްބަތް ކުރެވެނީ ކާބަންގެ ބައިތަކެއް ނޫނިޔާމުން އެ ގަހުގަ މި ހުންނަ ލަކުޑިއާ ގަހުގެ ފަތްތަކާ މިއެއްޗިހި މި ހެދި ބޮޑުވަނީ އޭގަ، ގަސް ހެދި ބޮޑުވުމަށް ހަމަ ކާބަން މި ލަކުޑި ހެދި ބޮޑުވުމަށް ކާބަން އެބަ ބޭނުންވޭ. އެހެންވީމަ ލަކުޑިއާ ފަތްތަކުގަ ހިކި ފަތްތަކުގަ ވެއްޓޭއިރު މި ހުންނަނީ ކާބަންގެ ބައިތައް ވަރަށް ބޮޑަށް އެކުލެވިފަ. އަދި ނައިޓްރޮޖަންގެ ބައިތަކަށް ބަލާލާއިރު، ތަރުކާރީ އަދި މޭވާގެ ބައިތަކާ ބިސްތޮށި، ވިނަޔާ، ކުކުޅު އަދި ބަކަރި ފަދަ ދިރޭ ތަކެތީގެ ނަޖިސް ވެސް އެބަ ބޭނުން ކުރެވޭ. އަދި މީގެ އިތުރުން ހަމަ މަހުގެ ބައިތައް ބޭނުން ކުރެވޭ. އެކަމަކު، ސަމާލުކަމެއް ދޭންޖެހޭ އެބަ ބިސްތޮށި އަދި މަހުގެ ބައިތައް ބޭނުން ކުރާއިރު، ބިސްތޮށިސް ބޭނުން ކުރާއިރު އެ ފުނޑުފުނޑު ކޮށްލާފަ، ކުދި ކޮށްލާފަ ބޭނުން ކުރުމުން ރަނގަޅުވާނެ. އަދި ވިނަ ބޭނުން ކުރާއިރު އޭގަ ގިނަ އަދަދަކަށް ގަސް ފަޅާނެ ކަހަލަ އޮށާ، ހަރު އޮށާ އެއްޗެހި ނުހުންނަ ކަމުގަ ވަނީނަމަ، ކާދުގެ ފެންވަރު އެބަ ރަނގަޅުކޮށްދޭ. ދެން ވިސްނާލަންޖެހޭ އަނެއް ކަމަކީ ހަމަ ފެހި ފަތްތައް ވެސް ބޭނުން ކުރެވޭނެ ކާދު ތައްޔާރު ކުރުމަށް. އެގޮތަށް ބަލާއިރުގަ މީ ހަމަ ނައިޓްރޮޖަންގެ ބައެއް ދާނެ. ދެން ނައިޓްރޮޖަން ގިނައިން ހިމެނޭ ކަހަލަ ގަސްގަހުގެ ބައިތައް ބޭނުން ކުރެވިދާނެ އަދި ކާދުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް. އެގޮތަށް ބަލާއިރު މިކަހަލަ ބައެއް ގަސްތަކުގެ ތެރޭގަ ހަމަ ލެގިއުމްސް އާއިލާގެ ގަސްތައް ހިމެނޭ. އެހެން ލެގިއުމްސް އާއިލާގެ ގަސްތަކުގެ ބައިތައް ހިކިފަ ހުއްޓަސް ނޫނިޔާމުން ރޯކޮށް ހުއްޓަސް ހަމަ ބޭނުން ކުރެވިދާނެ ކާދު ތައްޔާރު ކުރުމުގަ، ކާދު ތައްޔާރު ކުރުމަށް. އެގޮތަށް ބަލާއިރު ބައެއް ގަސްގަހަކީ ހަމަ ދަނޑުމަތީގަ މިސާލަކަށް އިންދާ ބީންސް ވެލެ ނޫނިޔާމުން މުރަނގަ ގަހު ފަތާ ދެން ވަރަށް އާންމުކޮށް ހަމަ ވަލުގަ ވެސް ހެދިފަ ހުންނާނެ އިޕިލިޕިލި. މި އެއްޗެހި ހަމަ ބޭނުންކޮށްގެން މިއަކީ ލެގިއުމްސް އާއިލާގެ އެއްޗިއްސަށް ވުމުން މި އެއްޗިހި ބޭނުންކޮށްގެން ހަމަ ކާދު ތައްޔާރު ކުރުމުގެ ބޭނުން ކުރުމުން ކާދުގެ ފެންވަރު އެބަ ރަނގަޅުކޮށްދޭ. ދެން އަދި މީގެ އިތުރުން އަނެއްހެން ލެގިއުމްސް އާއިލާ ނޫނަސް ކާދު ތައްޔާރު ކުރުމަށް ހިކި ފަތް ބޭނުން ކުރާއިރުގަ މި ވިސްނާލަން މި ޖެހެނީ ތުނިކޮށް ފަސޭހައިން ހަލާކުވެގެންދާނެ، ފީވެގެންދާނެ ކަހަލަ ފަތްފަތް ހިޔާރު ކުރުމަށް. އެގޮތުން ދިއްގާ، އުނި ކަހަލަ އެއްޗެހި ބޭނުން ކުރެވިދާނެ. ދެން ކާދު ތައްޔާރު ކުރުމަށް ސިސްޓަމަށް ތަކެތި އެޅުމުގަ ވިސްނާލަން ޖެހޭނެ ކަމަށް ވަރަށް ގިނަ ފަހަރު ފާހަގަކޮށްލެވިއްޖެ ގޮތުން، އެންމެ އަޑިއަށް މި އަޅަނީ ހޯލި ނުވަތަ ކުދި ލަކުޑި ކޮޅުކޮޅު، ކުދިކޮށް، އެ ލަކުޑި ކޮޅުކޮޅު އަޅާ ކަމުގަ ވަންޏާ ހަމަ ވަރަށް ކުދިކޮށްފަ މި އަޅަން ޖެހެނީ. ދެން އޭގެ މައްޗަށް މި އަޅަނީ ރޯފަތް. ދެން އޭގެ މައްޗަށް ހިކިފަތް. ދެން ވިނައިގެ، މިސާލަކަށް ވިނަ ކޮށާފަ ހުންނަ ވިނަ ވެސް ހުރެދާނެ ހަމަ މިކަހަލަ ވިނަ. ދެން ހިކި ހުއި އަދި ބަދިގެއިން އުކާލެވޭ ތަކެތި. އެންމެ މައްޗަށް ވެސް އަނެއްކާ މި އަޅަނީ ހަމަ ހިކިފަތް. މިކަހަލަ ގޮތަކަށް ކާދު ތައްޔާރު ކުރުމަށް އެއްޗެހި އެޅުމުން ކާދު ތައްޔާރު ކުރުމަށް އެ ނަގާ މުއްދަތު އަވަސްވެފަ، ދެން ކާދުގެ ތެރޭގަ ވައި ދައުރުވެ އަދި ކާދު ތައްޔާރު ކުރުމަށް އެހީތެރިވެދޭ ފަނިފަކުސަޔާ ދިރޭ އެއްޗިއްސަށް އެބަ ފަސޭހަވެގެންދޭ ކާދު ތައްޔާރު ކުރުމަށް. އެހެންނަމަވެސް ވިސްނާލަން ޖެހޭ ކަމަކީ، މިސާލަކަށް ދަނޑުމަތީގަ ހުންނަ ގަސްތަކަކުން ކާދު ތައްޔާރު ކުރުމަށް ގަހެއް ބޭނުން ކުރާ ކަމުގަ ވަނީނަމަ، މިސާލަކަށް ޓޮމާޓޯ، މިރުސް ކަހަލަ އެއްޗެހި، ކިއުކަމްބާ ކަހަލަ އެއްޗެހި، އޭގެ މަތި ކްރޮޕް ނިމުމުން އެބަ އުކާލާ. މިހާރު މިސާލަކަށް އެއްޗެހި ބޭނުން ކުރާއިރުގަ ވިސްނާލަން އެބަ ޖެހޭ އެއީ ބަލިން މާގިނަ ބަލިތަކެއް ނެތް އެއްޗެއް ކަމުގަ، ބަލި ހުރި ކަމުގަ ވަނީ ނަމަ، ކާދު ތައްޔާރު ކުރާއިރު ކާދުގެ ތެރޭގަ އެބަ، ކާދަށް ވެގެންދާއިރު އެބަ އެ ބަލި ހުރޭ އަނެއްކާވެސް ކާދުގެ ތެރޭގަ އެއްވެފަ. ދެން އަނެއް ކަމަކީ، މާ ގިނަ ކެމިކަލް ބޭސްތައް ބޭނުންކޮށްފަ ހުންނަ، ބޭސް ޖަހާފައި ހުންނަ، މުއްދަތު ހަމަނުވެ ހުންނަ އެއްޗެހި ބޭނުން ކުރުމާ މެދު. މިގޮތުން ހުންނަ އެއްޗެހި ބޭނުން ކުރާއިރުގަ، މިސާލަކަށް ކެމިކަލް، އެ ހުންނަ ކެމިކަލްގެ އަސަރުގެ ސަބަބުން، ކާދު ތައްޔާރު ކުރުމަށް މި އެހީތެރިވެދޭ ފައިދާ ކުރަނިވި ފަނިފަކުސަޔާ ބެކްޓީރިއާތަކަށް އެބަ އޭގެން ނޭދެވޭ އަސަރު ކުރޭ. އެހެންވެ، މިކަހަލަ ކަންތައްތަކަށް ވިސްނާލަން އެބަ ޖެހޭ ކާދު ތައްޔާރު ކުރުމަށް އެއްޗެހި، ތަކެތި ހޯދާއިރުގަ އަދި އެ ތަކެތި ކާދު ތެރެއަށް އެޅުމުގަވެސް. ދެން ބަލާލާނީ ފެންޖެހުމަށް. ކާދު ތައްޔާރު ކުރާއިރު ފެންޖެހުމުގެ ސަބަބުން ކާދު ތައްޔާރުވާން މި ނަގާ މުއްދަތު އަވަސްވޭ. އަދި މީގެ އިތުރުން ކާދުގެ ފިނިހޫނުމިން ހިފެހެއްޓުމުގައި އެހީތެރިވެދޭ އެބަ ފެންޖެހުމުން. އެކަމު ފެންޖެހުމުގައި ސަމާލުކަން ދޭން ޖެހެނީ ކާދު ތެމޭވަރަށް. އެހެންނަމަވެސް އެ ކާދުގެ ތެރޭގަ ފެން ހަރުލާ މާބޮޑަށް ޗަކަވެ މިކަހަލަ ގޮތްގޮތް ނުވާވަރަށް ފެންޖެހުމަށް. އެހެންނަމަވެސް ފެންޖަހާއިރުގަ ހަމަ ކާދުގެ އެންމެ އަޑީ، ކާދު ސިސްޓަމްގެ އެންމެ އަޑީގަ ހުންނަ ބަޔާ ހަމަޔަށް ފޯރާވަރަށް އެބަ ފެން ޖަހަންޖެހޭ. ދެން ފުށުން ޖެހުމަށް ބަލާލާއިރުގަ ހަމަ ފުށުން ޖެހުމުގެ ސަބަބުން ވެސް ކާދު ތައްޔާރުވުމަށް މި ނަގާ މުއްދަތު އެބަ ކުރުވޭ. އަދި މީގެ އިތުރުން ވައި ދައުރުވުމަށް ވެސް އެބަ އެހީތެރިވެދޭ. ކާދުގެ ތެރޭގަ ވައި ދައުރުވުމުން މުހިއްމު މިވަނީ ކާދުގެ ތައްޔާރު ކުރުމަށް މި އެހީތެރިވެދޭ ފައިދާ ކުރަނިވި ފަނިފަކުސަޔާ ބެކްޓީރިއާ މި އެއްޗިއްސަކީ ހަމަ އޮކްސިޖަން ބޭނުންކޮށްގެން ނޭވާލާ އެއްޗެހިތަކަކަށް ވުމުން ހަމަ ކާދުގެ ތެރޭގަ ވައި ދައުރުވާން އެބަ ޖެހޭ. އޭރު މި އެއްޗެހި އެހެންނޫން ކަމުގަ ވަންނަމަ މި ތަކެތި މި އެއްޗެހި މަރުވުމުގެ ސަބަބުން ކާދު ތައްޔާރުވުމުގެ ކުރިން އެބަ އެހެނިހެން ދަތިތަކާ ކުރިމަތިވެ މައްސަލަތައް ދިމާވޭ. މިސާލަކަށް، ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ މީހުން ކާދު ތައްޔާރު ކުރަން މަސައްކަތްކޮށް، އެކަމަކު ކާދު ތައްޔާރު ނުކުރެވޭ ހާލަތްތައް އެބަ އާދޭ ކާދުގެ ސަބަބުން އޭގެ ތެރެއިން މި ދުވާ ނޭދެވޭ ވަސްތަކެއްގެ ސަބަބުން. ކާދަކީ އާންމުގޮތެއްގަ ރަނގަޅަށް އެކަން ކުރެވޭ ކަމުގަ ވަނީނަމަ، އޭގެ މާބޮޑު ނުބައި ވަސްތަކެއް ނުދުވާ އެކަން ކުރެވޭނެ ކަމެއް. މިސާލަކަށް ކާދު ފީވެގެން ދާއިރު އެކަން ރަނގަޅަށް ކުރެވޭ ކަމުގަ ވަނީނަމަ ދުވާނީ ހަމަ ބިންގަނޑުގަ މި ދުވާ ވަސް ނޫނިޔާމު ފީވެފަ ހުންނަ ފަތްތައް މިކަހަލަ އެއްޗެހީގަ ދުވާ ކަހަލަ ވަރަށް ބިންގަނޑު ކަހަލަ ވަހެއް ދުވާނެ. ތަފާތު ނުބައި ވަސްތަކެއް ނުދުވާނެ. މިކަހަލަ ނުބައި ވަސް ދުވުމުން ބައެއް ސަބަބުތައް އެބަ ހުރޭ. އެގޮތުން ކުރިން ބުނިހެން ވައި ދައުރު ކުރާ މިންވަރު ދަށްވުމުގެ ސަބަބުން، ވައި ދައުރު ކުރާ މިންވަރު ދަށްވުމުގެ ސަބަބުން އެއްކަލަ ފައިދާ ކުރަނިވި ފަނިފަކްސާ ބެކްޓީރިއާތައް މަރުވުމުގެ ސަބަބުން ކާދު މި ފީވެ ހަލާކުވުމުގެ ކުރިން އެބަ އެތަކެތި މިސާލަކަށް ބަދިގެއިން ކާލެވޭ ކާލެއްޗެއް އަޅާފަ ހުރި ކަމުގަ ވަންޏާމު ކުނިވާ ގޮތް މެދުވެރިވޭ. އެހެންކަމުން ހަމަ އެބަ ކާދުން ވަސް ނޭދެވޭ ކަހަލަ ވަސް ދުވަން ފަށާ. މިކަން ހައްލު ކުރުމަށް ހަމަ ކާދު ގަވާއިދުން ފުށުން ޖަހާ އަދި ވައި ދައުރުވާނެ ފަދަ ގޮތަކަށް ބެހެއްޓިދާނެ. މިސާލަކަށް ބޮޑު ސިސްޓަމެއްގަ ވައި ދައުރު ކުރެވޭނެ ކަހަލަ ގޮތެއް ނެތްކަމުގަ ވަނީ ނަމަ ހަމަ ހޮޅި، މި ބުނީ އެސްލޯނު ހޮޅި ކަހަލަ އެއްޗެއްގަ ހަމަ ލޯވަޅުތަކެއް އަޅާފަ ކާދުގެ ތެރެއަށް އޭތި އެ ހޮޅިގަނޑު ހުސްކޮށް ހުންނާނެހެން އެތެރެއަށް ކޮށްޕާފަ ބެހެއްޓިދާނެ. އެހެން ނޫނިޔާމުން ހަމަ ވީހާ މާއްދާތައް އެކުނުލެވޭ މިސާލަކަށް ވިރިގެން ނުދާ ކަހަލަ އެއްޗެހި ލެވިދާނެ. މިސާލަކަށް ތަންކޮޅެއް ބޮޑު، ތަންކޮޅެއް ވަރުގަދަ ދަނޑިކޮޅެއް އެކަހަލަ އެއްޗެހި ލައިގެން ވައި ދައުރުވާނެ ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެއްސިދާނެ ކާދު ތައްޔާރު ކުރަން އެއްޗެހި އަޅާއިރު. ދެން ފެން ގިނަވުމު، ފެން ގިނަވުމުގެ ސަބަބުން ވެސް އެއްކަލަ ވައި ދައުރު މި ޗައްސެ މި ކަހަލަ ކަންތައްތައް ވުމުން ވައި ދައުރުވާން މި ހުންނަ ކުދި ކުދި ދޭތެރެތައް އެބަ ބެދޭ ގޮތްވޭ. އެހެންކަމުން ކާދު، ފެން ދައުރު، ފެން ގިނަވެގެން ހަމަ އެއްކަލަ ބޭނުންތެރި ފަނިފަކްސާ އެއްޗެހި މަރުވުމުގެ ސަބަބުން މި ކަހަލަ ގޮތްގޮތް ދިމާވޭ. މި ކަންތައް ހައްލު ކުރުމަށް ކާބަން ގިނައިން ހިމެނޭ ކަހަލަ ބައިތައް ކާދަށް އިތުރު ކުރެވިދާނެ. އެއީ ކާބަންއަކީ ކުރިން ބުނިހެން، ކާބަން ހިމެނޭ ބައިތަކަކީ ކުރިން ބުނިހެން ހިކިކޮށް ހުންނަ ބައިތަކަކަށް ވެފަ، އެކަމް ނައިޓްރޮޖަން ހުންނަ ބައިތަކަކީ ތެތްކޮށް ހުންނަ ބައިތަކެއް ވީމަ ބޮޑަށް މި ބޭނުންވަނީ ކާބަން ހިމެނޭ ބައިތައް. އަދި މީގެ އިތުރުން ވާރޭން ރައްކާތެރިވާނެ ފަދަ ގޮތަކަށް ބެހެއްޓިދާނެ ކާދު ތައްޔާރު ކުރާ ތަން ނޫނީމު ކާދު ސިސްޓަމް. އަދި މީގެ އިތުރުން އަނެއް ވިސްނާލަން ޖެހޭ ކަމަކީ، ތަކެތި އަޅާއިރުގަ ކާބަން ނައިޓްރޮޖަން މިންގަނޑެއް އެ ބެލެންސް ވާނެ ކަހަލަ ގޮތަކަށް ކާދު ތައްޔާރު ކުރުމަށް ތަކެތި އެޅުމަށް. އެގޮތުން ކާބަން ނައިޓްރޮޖަންގެ މިންގަނޑު ހަމަހަމަ ނުވުމުގެ ސަބަބުން ވެސް އެބަ ވަސްދުވާ ގޮތްވޭ. އެ މާބޮޑަށް ތެތްބޮޑުވެގެން ނޫނިޔާމުން ފީވެ ކުނިވާ ކަހަލަ އެއްޗެހި މާ ގިނަވުމުގެ ސަބަބުން ހަމަ ނޭދެވޭ ވަސްތައް ދުވުމަށް އެބަ މަގުފަހިވޭ. މިކަންތައް ހައްލު ކުރުމަށް ކުރިން ބުނިހެން ކާބަން ހިމެނޭ ބައިތައް ކާދަށް އިތުރުކޮށް، ކާދަށް އެއްޗެހި އެޅުމުގަ ރަނގަޅަށް ލޭޔާ ކުރަން އެބަ ވިސްނާލަން ޖެހޭ. އެހެން ނޫން ކަމުގަ ވަނީނަމަ، މިހާރު މިސާލަކަށް ހިކި ފަތާ ބަދިގެއިން އުކާލެވޭ އެއްޗެހި ބޭނުންކޮށްގެން ކާދު ތައްޔާރު ކުރާ ކަމުގަ ވަންނަމަ، ބަދިގެއިން އެ އުކާލެވޭ މިސާލަކަށް މޭވާ ނުވަތަ ތަރުކާރީގެ ބައިތައް ނޫނިޔާމުން އަދި މިނޫން ވެސް އެހެން އެއްޗެއް ބަދިގެއިން އުކާލެވޭ ކާދަށް ބޭނުން ކުރެވިދާނެ ކަހަލަ އެއްޗެއް. މިސާލަކަށް މަހުގެ ބައިތައް އަޅާ ކަމުގަ ވަނީނަމަ، ހިކި ފަތްތައް އަޅާފަ، އެތެރެ މެދަށް ވާ ކަހަލަ ގޮތަކަށް މި ތަކެތި އަޅާފަ، ދެން އަނެއްކާ މަތިން ހިކި ފަތް އަޅާފަ އެއްޗެހި ބޭރަށް ފެންނަން ނުހުންނާނެހެން ނޫނިޔާ އޭގެ ވަސް ވެސް ބޭރަށް ނުނިކުންނާނެހެން އެބަ ބެހެއްޓޭ. އެހެންނަމަ، އޭގެ ވަސް ބޭރަށް ނިކުންނަ ކަމުގަ ވަނީނަމަވެސް އެއަށް އެހެނިހެން މިސާލަކަށް މީދާ އެހެން ނޫނިޔާމު އެހެނިހެން ކަހަލަ ކާދު ތައްޔާރު ކުރަން އަހަރުމެން ކޮންމެހެން ބޭނުން ނުވާ ކަހަލަ ދިރޭ އެއްޗެހި އެއަށް އެބަ އެޓްރެކްޓް ވާ ގޮތްވޭ. ދެން އަދި މީގެ އިތުރުން އަޅައިގެން ނުވާނެ ކަހަލަ ތަކެތި އެބަ އެޅޭ ކާދު ތެރެއަށް ބައެއްފަހަރު. މިސާލަކަށް ބަދިގެއިން އުކާލެވޭ ކަހަލަ އެއްޗެހީގެ ވާހަކަ ދައްކާއިރު ހަމަ ވަރަށް ގިނަ ފަހަރަށް އެބަ ދިމާވޭ، ތެއްލާފަ ހުންނަ މަސް ކަހަލަ އެއްޗެހި، ތެޔޮ މާބޮޑަށް ހުންނަ އެއްޗެހި ބޭނުން ކުރެވޭ އެބަ. ތެޔޮ ކޮންމެސް ވަރަކަށް ތެޔޮ ހުންނަ އެއްޗެއް މާ މަދުން އެޅުނަކަސް މައްސަލައަކަށް ނުވެދާނެ. އެކަމު މާ ގިނަ އަދަދަކަށް މިސާލަކަށް އެއްޗެއް ތެއްލާފަ ހުންނަ ތެޔޮގަނޑެއް ވެސް، މި ކަހަލަ އެއްޗެހި އެޅުން ނޫނިޔާމުން، އެއްކަލަ ކުނި އުކާލެވޭއިރު ވަކިނުކޮށް ހުންނަ ކުނިތަކުގެ ތެރެއިން ކާދަށް ބޭނުންވާ ކުނި ނަގާއިރުގަ އެބަ ހުރޭ ބައެއްފަހަރަށް ޕްލާސްޓިކް ކަހަލަ އެއްޗެއްސާ އެއްކޮށް އެޅިފަ. މި ކަހަލަ ކަންތައްތަކެއް ދިމާވުމުން އެބަ ހަމަ ވަސްތަކެއް އަށަގަންނަން އެބަ މަގުފަހިވޭ. އަދި މީގެ އިތުރުން ކާދު ތައްޔާރު ކުރުމަށް މި ބޭނުންކުރާ އެއްޗެހި ކާދު ތައްޔާރުވެގެން ދާއިރު ފަނިފަކްސައާއި ޖަރާސީމް އޭގެ ތެރޭގަ މަދުވުމުން ވެސް އެބަ ވަސްދުވާ ގޮތްވޭ. ކުރިން ބުނިހެން ހަމަ ފަނިފަކްސައާ ޖަރާސީމް މަދުވުމުން ނޫނިޔާމުން ވަކި ހާލަތެއް މެދުވެރިވެގެން އެތަކެތި މަރުވުމުން ކާދުގެ ތެރޭގަ މި ހުންނަ އެއްޗެހި ފީވުމުގެ ބަދަލުގަ ކުނިވާގޮތް މެދުވެރިވަނީ. އެހެންވީމަ، މިސާލަކަށް މިގޮތަށް އަނެކެތި ކުރާއިރުގަ ފަނިފަކްސައާ ޖަރާސީމް އިތުރު ކުރުމަށް ހަމަ ކުރިން ތައްޔާރު ކުރެވިފަ ހުރި ކާދެއް ބޭނުން ކުރެވިދާނެ. ކުރިން ތައްޔާރު ކޮށްފަ ހުންނަ ކާދުގަ ހުންނާނެ އަހަރުމެން ލޮލަށް ނުފެނުނަސް އޭގެ ތެރޭގަ ހިމެނޭނެ ހަމަ ފައިދާ ކުރަނިވި ޖަރާސީމާ އަދި މިހެން ކާދަށް، ގަހަށާ ކާދަށް ރައްކާތެރި އެއްޗެހިތައް. އެހެންވީމަ ކުރިން ތައްޔާރު ކުރެވިފަ ހުރި ކާދުން ބައެއް ކޮންމެސް ވަރަކަށް އެޅިދާނެ. އެހެންނޫނިޔާމުން ކާދަށް ބޭނުންތެރި ރަނގަޅު ފަނިފަކްސަ އެޅިދާނެ. އެގޮތުން ހަމަ ބާޒާރުން ހަމަ ވިއްކަން ލިބެން ހުންނަ ކަހަލަ އެއްޗެހި ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ކާދު ތައްޔާރު ކުރަން ބޭނުން ކުރާ ފަނިފަކްސައާ ޖަރާސީމް ކަހަލަ އެއްޗެހި ހަމަ ގަނެގެން ވެސް ކާދު ތައްޔާރު ކުރުމުގަ ބޭނުން ކުރެވިދާނެ ފަނިފަކްސައާ ޖަރާސީމް މަދުވާ ކަމުގަ ވަނީނަމަ. ބަލާލާނީ ބައެއް ކާދު ތައްޔާރު ކުރުމުގަ މި މުހިއްމު ރޯލެއް އަދާކުރާ ބައެއް ފަނިފަކްސައިން ގޮތުން ކިލާ ފަނި، ދެން މި ކުނބުރޮށި އަދި ތަފާތު އެކި ކަހަލަ ބެކްޓީރިއާތައް ވެސް ހަމަ ހުންނާނެ ކާދު ތައްޔާރު ކުރުމުގަ އެހީތެރިވެދޭ. ބައެއް ފަހަރަށް ދިމާވާ ގޮތަކީ ކާދު ތައްޔާރު ކުރަން އެއްޗެހި އަޅާފަ ޕައިލް ކޮށްފަ ހުންނައިރު މަތިން ފެނިދާނެ ދިރޭ އެއްޗެއް އުޅޭތަން. އެހެން ފެނުމުން މި ހިތަށް އަރަނީ މި ރަނގަޅަކަށް ނޫނޭ މި ހުރީއޭ، މި އެއްޗެއް އުޅެންޏާމު ކާދު ރަނގަޅެއް ނުވާނެ، ކޮންމެސް ގޯސް ގޮތެއް ވެފައޭ މި ހުރީ. އެހެން ނޫނިޔާމު ފޫ ޖަހާފަ ކަހަލަ ގޮތަކަށް ހުއްޓަ ފެނުނީމަ މި ހިތަށް އަރަނީ މި މިހުރީ ކާދުގެ ދުވަސް ހަމަވެފައޭ ނޫނިޔާމު ކާދު ރަނގަޅަށް ތައްޔާރު ނުކުރެވުނީ މި ކަހަލަ ގޮތްތަކެއް. އެހެންނަމަވެސް ފޫ ޖެހުމުން ނޫނިޔާމު ހަންޑި ކުޑަ ކަހަލަ އެއްޗެހި ހަމަ ޖަހާދާނެ ކާދު ތައްޔާރު ކުރަނީ. ފަންގަސް އާ ބެކްޓީރިއާ ކަހަލަ އެއްޗެހި ހަމަ މުހިއްމު ރޯލެއް އަދާކުރޭ ކާދު ތައްޔާރު ކުރުމަށް. އެގޮތުން މިކަހަލަ ފަނިފަކްސައާ އެހެނިހެން ވެލީގަ މިއުޅޭ ދިރޭ އެއްޗެހި، ފައިދާ ކުރަނިވި ދިރޭ އެއްޗެހި މި ކާދަށް މިއަޅާ ބައިތައް އެސޮރުމެން ކައި ހިމުން ކުރީމަ، ހިމުންކޮށްފައި ބޭރު ވަކިވަރަކަށް ހަމަ ކުނޑި ކުރީމަ ހަމަ މި ޖަރާސީމާ އަދި ޖަރާސީމާ ފަންގަސް ކަހަލަ އެއްޗެހި އޭގެން އަނެއްކާވެސް އެސޮރުމެން ކައި ހަދައިގެން މި ކާދު ކާދެއްގެ ގޮތުގަ ފުރިހަމަވެގެން މި ތައްޔާރުވަނީ. އެހެންވެ މިކަހަލަ ދިރޭ އެއްޗެހި ކާދު ތެރޭގަ އުޅުމުން އެއީ މައްސަލައެއް ނޫން. ދެން ކުރިން ބުނިހެން ހަމަ ކާދުގެ މުއްދަތު އަވަސް ކުރުމަށް ތައްޔާރުކޮށްފަ ބާޒާރުގަ ލިބެން މިހާރު އެބަހުރޭ ވަރަށް ގިނަ ވައްތަރުގެ ބައިތައް. އެގޮތުން ކޮމްޕޯސްޓް މުއްދަތު އަވަސް ކުރުމަށް އެންހޭންސް ކުރާ ކަހަލަ އެއްޗިއްސާ، ދެން އަދި ހަމަ ބުނިހެން ތަފާތު އެކި ކަހަލަ ފައިދާ ކުރަނިވި ފަނިފަކްސައާ ޖަރާސީމް ކަހަލަ އެއްޗެހި ހަމަ މިހާރު މިގޮތަށް ބަންދުކޮށްފަ ވިއްކަން ލިބެން ހުރޭ. ރާއްޖޭގެ ބާޒާރުގަ މިތަކެތި ލިބެން ނުހުރި ކަމުގަ ވިޔަސް ހަމަ ރާއްޖެ ބޭރުން ގަނެގެން އެތެރެ ކުރުމަށް ހަމަ ވަކި ހާއްސަ ހުއްދައެއްގެ ދަށުން ބޭނުން ކުރެވިދާނެ މިތަކެތި. ދެން ކާދު ތައްޔާރު ކުރާއިރުގަ ވިސްނާލަން ޖެހޭނެ ކަމަކީ ކާދުގެ ހޫނުމިން އިތުރުވުމަށް. ރަނގަޅަށް ކާދު ތައްޔާރުވާ ކަމުގަ ވަނީނަމަ، އޭގެ ހޫނުމިން އެބަ އިތުރުވާން ޖެހޭ. އެ ބައެއް ކަހަލަ ފަނިފަކްސައާ ޖަރާސީމްތަކަކީ ވަކި ވަރަކަށް ހޫނުމިން އިތުރުވުމުން އެސޮރުމެންގެ ދިރިއުޅުމާ ނޫނިޔާމުން އޭތިން އާލާވުމަށް ބާރުއަޅާ ކަމެއް. އެހެންވީމަ، ކާދުގެ ތެރޭގަ ވަކި ވަރަކަށް ވުރެ މައްޗަށް ހޫނުމިން އެބަ ދާންޖެހޭ މިސޮރުމެންގެ މަސައްކަތް އަވަސް ކުރުމަށް ނޫނިޔާމު އެހެން ގޮތަކަށް ބުނާނަމަ ކާދުގެ މި ތައްޔާރުވުމަށް ނަގާ މުއްދަތު އަވަސް ވާންވެސް އެބަ އެހީތެރިވެދޭ. އަދި މީގެ އިތުރުން ކާދުގެ ތެރޭގަ މިއުޅޭ ބޭނުން ނެތް ދިރޭ ތަކެތި މަރާލާ، އަދި ކާދުގެ ތެރެއިން އެޅިފަ ހުންނަ އެކި ކަހަލަ އޮށާ ވިނައިގެ ބާރުވެސް އެބަ ކަނޑުވާލާ ހޫނުމިން މައްޗަށް ދިއުމުގެ ސަބަބުން. އެގޮތުން މިކަހަލަ ކަންތައްތައް މެދުވެރިވީމަ ކާދުގެ ފެންވަރު އެބަ ރަނގަޅުކޮށްދޭ. އެހެންވީމަ ވިސްނާލަން ޖެހޭ ކަމަކީ ކާދުގެ ހޫނުމިން ދަށްވެގެން މިސާލަކަށް އެއްލާ ހޫނުމިން މައްޗަށް ދޭތޯ ބަލާލަން ހަމަ އަމިއްލައަށްވެސް ޓެސްޓް ކޮށްލެވިދާނެ ކާދު ތެރެއިން އަންގިއެއް ބޭނުންކޮށްގެން އެއްލާފަ ހަމަ ވަރަށް ވަރަށް ހޫނުކޮށް ހުންނާނެ ގިނަ ފަހަރަށް ކާދުގެ އެތެރެ. އެއީ އެއްވެސް ގޮތަކަށް މައްސަލައެއް ނޫން. ނިންމާލުމުގެ ކުރިން ބަލާލާނަން ކާދު ތައްޔާރު ކުރުމަށް މި ރާއްޖޭގެ ފުރުސަތުތަކެއް އެބަހުރި، ކާދު ތައްޔާރު ކުރެވިދާނެ ހަމަ ގިނަ ގޮތްތަކެއް ވެސް އެބަހުރި. އަދި ފަސޭހައިން ތައްޔާރު ކުރެވޭނެ ކަހަލަ ސިސްޓަމްތަކެއް ވެސް ކޮންމެސް ވަރަކަށް ކިޔާލަދެވިއްޖެ. ދެން އެހެންވީމަ ހަމަ ކާދު ތައްޔާރު ކުރުމަށް އެ ފަށައިގަންނަން ކޮންމެސް ވަރެއްގެ ހަރަދެއް ދިޔަ ކަމުގަ ވިޔަސް އެ ކުރަން ފެށުމުން، ކާދު ލިބެން ފެށުމުން ކަމަކީ ދަނޑުވެރިކަމަށް ދާ ހަރަދުން ބައެއް ކުޑަކުރެވިދާނެ ކަމެއް. އަދި މިގޮތުން މީގެ އިތުރުން ދާއިމީ ގޮތެއްގަ ދަނޑުވެރިކަން ކުރުމަށް ހަމަ ކާދަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ކުރިން ފާހަގަކޮށްލެވުނުހެން ރާއްޖޭގެ ބިންގަނޑަކީ ދެރަ ބިންގަނޑަކަށް ވެފަ އަދި މިހާރު ދަނޑުވެރިކަން ކުރުމުގަ ތަފާތު ގިނަ ގުނަ ކެމިކަލް ކާނާތަކާ އެއްޗެހި ބޭނުން ކުރެވޭއިރުގަ ބިންގަނޑު އިތުރަށް ދެރަވިޔަ ނުދީ ރަނގަޅަށް ބިންގަނޑުގެ ފެންވަރު ރަނގަޅު ކުރުމުގެ ގޮތުން ކާދު އެބަ ބޭނުން ކުރަން ޖެހޭ. އެހެންވީމަ ދާއިމީ ގޮތެއްގަ ހަމަ އަބަދުވެސް ދަނޑުވެރިކަން ކުރާއިރުގަ ކާދަކީ ދަނޑުވެރިކަން ކުރުމަށް މި ރާއްޖޭގަ އަހަރުމެންނަށް ވަރަށް މުހިއްމު އެއްޗަކަށް މިވަނީ ވެފަ. ޝުކުރިއްޔާ. ދެން ހަވާލުކޮށްލާނަން ރީސާއާ އަނެއްކާވެސް. އަޑު ސާފްތޯ؟ އަދި އަދި ވަރަށް ސާފް. ތިޔަ ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަރީފް. މިއަދު ދެއްވި މައުލޫމާތުތަކާ ގުޅޭގޮތުން ބެލުންތެރިން ކުރައްވާފަ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ސެޝަން ކުރިއަށް ގެންދާނެ. މިއަދު ލިބިފަ ހުރި ސުވާލުތަކަށް ބަލާލާއިރު، އެންމެ ފުރަތަމަ ސުވާލެއްގެ ގޮތުން ކޮށްލާނީ، ޓެރެސްއެއްގަ ޓަޕު ބަހައްޓައިގެން ނޫނީ މިގޮތަށް ސިސްޓަމެއް ހަދައިގެން ކާދު ތައްޔާރު ކުރާއިރު، އޭގެން ބޭރުވާ ވަހުން އުނދަގޫތަކެއް ދިމާނުވާނެބާ؟ ޓެރެސްއެއްގަ އަނެއް ޓަޕެއް ނުވަތަ ކޮންޓޭނަރެއް ކަހަލަ އެއްޗެއްގަ ކާދު ތައްޔާރު ކުރުން އެ އަސްލު އުސޫލެއް ގޮތުން ވަރަށް ސިމްޕަލް ކަމެއް. ދެން އަޅުމެންނަށް އިވިގެން ގޮސް ކަންނޭނގެ ޝަރީގެ ޕްރެޒެންޓޭޝަންގަ މީގެ ތެރޭ ހިމެނޭ ބައެއް ޓެކްނިކަލް ކަންތައްތަކުގެ ވާހަކަ. މިސާލަކަށް މަތިން ހިޔާ ކުރަންޖެހޭ ހާލަތްތަކާ، އޯޕަންކޮށް ބެހެއްޓިދާނެ ހާލަތްތަކާ، ކޮމިއުނިޓީ އޭރިއާއެއްގަ މިސާލަކަށް ކޮމްޕޯސްޓިންގެ މަސައްކަތް ކުރާއިރު، ހާއްސަކޮށް ޓަޕެއް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްލަންޏާމު މަތި ޖައްސަވައިފިޔާ ބޮޑަށް ރަނގަޅުވާނެ. އޭރުން ގޭގެ ޖެހިގެން ހުންނަ ގޭގެން އޭގެ ވަސް، ނުބައި ވަސް ދުވުން ކަހަލަ ކަންތައްތަކުން ދުރުކޮށްލެވޭނެ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑަށް ޕްރެޒެންޓޭޝަނުން ފާހަގަވެގެން ދިޔަ ޝަރީފް ފާހަގަ ކޮށްލެއްވި ބައެއް ކަހަލަ މާއްދާތައް އެޑް ނުކުރަން. މިސާލަކަށް އެއްގަމު މަހުގެ ބާވަތްތައް ނޫނީ، ކަނޑުމަހުގެ ބާވަތްތައް ނޫނީ، ބޮޑެތި ކަށި ކަހަލަ އެއްޗިހި، ކިރުގެ ބާވަތްތައް، މިކަހަލަ އެއްޗިހި ކޮމްޕޯސްޓް ޕިޓަށް މި އެޑް ނުކުރާ އެއްސަބަބަކީ ހަގީގަތުގަ އެއްޗިއްސަކީ އޭގެ ޒާތުގަ ތަންކޮޅެއް ލަސްވާނެ ފީވެގެން ދާލެއް، އަދި ފީވެގެން ދާއިރު ފުދޭވަރަކަށް ވަސް ހުންނާނެ. އެހެންވީމަ އެކަހަލަ އެއްޗިހި ކޮމްޕޯސްޓަށް އަސްލު މި އެޑް ނުކުރަނީ. އެހެންވީމަ އެކަހަލަ ބައެއް ކަންތައްތައް އަޅުމެންނަށް ފަށާއިރު ރަނގަޅަށް ކޮށްލެވިއްޖެއްޔާ، ހަގީގަތުގަ އެހާ ގަދައަކަށް ވަހެއް ނުދުވާނެ. ދެން ކޮމްޕޯސްޓް ގަނޑެއް ކޮމްޕޯސްޓް ވަމުން ދާއިރު، ނޫނީ ފީވެގެން ދާއިރު، ކިރިޔާވެސް އޭގަ ވަސް ހުންނާނެ ފުރަތަމަ ހަފްތާއެއް ވަރު. ދެން އަޅުމެންނަށް އިތުރަށް ވަސް ދުވާ ކަހަލަ އެއްޗެއް އެއަށް އެޅޭ ކަމަށް ވަންޏާ، ނޫނީ އެހެން ހީވާ ކަމަށް ވަންޏާމު، އެ އެއްޗެއްގެ މައްޗަށް އަބަދުވެސް ހިކި އެއްޗެއް އެޅިދާނެ. މިސާލަކަށް ކީސް ކުނޑިކޮޅެއް ކަހަލަ އެއްޗެއް ނޫނީ އަޅި ކަހަލަ އެއްޗެއް ވެސް އެޅިދާނެ. އޭރުން ވަރަށް ބޮޑަށް އެހީތެރިވެދޭނެ ވަސް ދަށްކޮށްދޭން. ދެން ޓަޕެއް ނޫނީ ކޮންޓޭނަރެއްގަ ކުރަންޏާ ހަމަ މަތި ޖައްސަވާލެއްވީމަ ދެން ހަމަ ޖެހިގެން ހުންނަ ގެއަށް ވަހެއް ނުދުވާނެ. އިނގޭތޯ؟ ދެން އަޅުމެންނަށް ހަމަ ޔަގީންކަމާއެކު ދެންނެވިދާނެ ކޮމްޕޯސްޓް ޕިޓެއް ކައިރީގަ ނޫނީ ކޮމްޕޯސްޓް ހަދާ ކޮންޓޭނަރ ކައިރީގަ އެ ހަދާ ފަރާތް ހުންނައިރުވެސް ވަހެއް ނުދުވާނެ. ފުރަތަމަ ހަފްތާ ތެރޭގަވެސް ރަނގަޅަށް އޭގެ ތެރެ މެނޭޖް ކުރެވޭ ކަމަށް ވަންޏާ. އާދެ. މިގޮތަށް އުފައްދާ ކާދުން ބަލި ފަތުރޭނެ؟ ގަސްގަހަށް ބަލި ޖެހުމުގެ ފުރުސަތެއް އަނެއްހެން ނުއެއް ހުންނާނެ ކޮމްޕޯސްޓް ގަނޑެއް ރެޑީވެގެން ދާއިރު. އަޅުމެންނަށް ފާހަގަވޭ ބައެއް ފަރާތްތަކުން އޯގަނިކް ބާވަތްތައް މިސާލަކަށް ފަސްގަނޑަށް ނުވަތަ ޕޮޓަށް އެއްކުރަން މަސައްކަތް ކުރައްވާއިރު، ސީދާ އޭތި އެބަ ހުރިގޮތަށް އަޅުއްވާ ޕޮޓެއް ކައިރިއަށް ނުވަތަ ގަހެއް ކައިރިއަށް. އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެންމެ ރަނގަޅު ގޮތަކީ މިކަމަށް ހާއްސަވެފަ ހުންނަ ޖަރާސީމް ނުވަތަ ފަނިފަކްސާތަކުގެ އެހީގަ މީތި ފީވާން ފުރުސަތު ދިނުން. އެއީ ހަގީގަތު އަޅުމެން މި ކޮމްޕޯސްޓް ނުވަތަ ކާދު ތައްޔާރު ކުރާ މައިގަނޑު ސަބަބަކީ. އެހެން އެއްޗިހި ފީވީމަ ގަހަށް ކާނާ ނެގޭ ގޮތަކަށް މި ބަދަލުވެގެން ދަނީ. އެހެންވެ ވަކިން ފީކޮށްލާފަ ގަސް ބުޑަށް އަޅާއިރު ނުވަތަ ބިމަށް އަޅާއިރު އެއަކު ދެން އިތުރަކަށް އެކެއް ވަރަށް ނުލެވޭނެ ގަހަށް ގެއްލުންދޭ ފަދަ މާއްދާ. އެކަމަކު އެހެން ނަމަވެސް، އެންމެ ރަނގަޅު ގޮތަކީ ކުރީގަ އިންދާފަ ހުރި މިސާލަކަށް ގަސްތަކެއްގެ ފަތުގެ ބައި ނުވަތަ ފެހިކުލަ މިހުންނަ ބައި ބޭނުން ކުރާއިރު، ބަލި ޖެހިފަ ހުންނަ އެއްޗިހި ވީހާވެސް ބޭނުން ނުކުރެއްވިއްޔާމު ކޮމްޕޯސްޓެއް ތައްޔާރު ކުރާއިރު. އެހެންނަމަވެސް އެ ރަނގަޅަށް އެކަން ކުރެވޭ އިރުގަ ގިނަ ފަހަރަށް ހަމަ މަރުވެގެން ދާނެ މި ގެއްލުން ދޭ ކަހަލަ އެއްޗެއް ކޮމްޕޯސްޓްގެ ތެރޭ ހުރި ކަމަށް ވިޔަސް. ޝާރީ، މި ނައިޓްރިޖަން އެކުލެވޭ ނުވަތަ ފަސޭހައިން ފީވާ ކަހަލަ ބައެއް ގަސްތަކުގެ ނަންތައް ބުނެދެވިދާނެތަ؟ މިހާރު އަނެއް ނައިޓްރިޖަން މި އެކުލެވޭ ބައިތަކުގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލިހެން ލެގިއުމްސް އާއިލާގެ ބައިވަތްތައް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ހަމަ އަޅުމެން މިސާލަކަށް ދަނޑުބިމެއްގަ މި ހައްދާ އެކި ވައްތަރުގެ ތޮޅީގެ ބާވަތްތަކާ ދެން އެހެން ނޫނިޔާމު މަދޮށި، އިޕިލްޕިލް، އެހެން ނޫނިޔާމު މިހެން ގޮސް ހުންނާނެ ބައެއް ކަހަލަ ހަމަ ވަލުގަ ހެދޭ ގަސްގަސް ވެސް ހަމަ ލެގިއުމްސްގެ ބައިތައް ލިބޭ ކަހަލަ ގަސްގަސް. އެއީ މި ކަހަލަ ގަސްތައް ބޭނުން ކުރެވިދާނެ. ދެން އެހެން ނޫނިޔާމު ފަސޭހައިން ފީވާ ކަހަލަ ފަތްތައް ހުންނަ ގަހެއްގެ ފަތްތައް ބޭނުން ކުރާ ކަމުގަ ވަނީނަމަ ކުރިން ފާހަގަކޮށްލެވުނުހެން އެ ތުނިކޮށް ހުންނަ ފަތްތައް ބޮޑަށް ބޭނުން ކުރުން މި ރަނގަޅުވަނީ. އޭގެ ތެރޭގަ އުނިގަހުގެ ފަތް، ވެޔޮ ދިއްގާގަހުގެ ފަތް، މަގޫ ފަތް. ދެން މިގޮތަށް އަދި ކާނި، ސައިމާ މިކަހަލަ އެއްޗެހީގެ ފަތް ބޭނުން ކުރެވިދާނެ. މި މޫދު ވިނަޔާ ހަމަ އެއްފަދަ ވާނެތޯއޭ މެކްސިކްރޮޕް؟ މެކްސިކްރޮޕް މި ހުންނަނީ އިންޑަސްޓްރިއަލީ ޕްރޮޑިއުސްޑް އެއްޗެއް އިނގޭތޯ. އޭގެ ތާސީރު ނަގައިގެން އަދި ވަކި ޕްރޮސެސްތަކެއް ކުރިއަށް ގެންގޮސްގެން ސީދާ އަޅުމެންނަށް މި ލިބޭ ކާނާގެ ގޮތުގަ ހުންނަ ދިޔަ މި ތައްޔާރު ކޮށްލެވެނީ. އެހެންނަމަވެސް އުސޫލެއްގެ ގޮތުން އަޅުމެންނަށް ހަމަ މޫދު ވިނައިގެ ތެރެއިން އެބަ ލިބޭ ގަހަށް ބޭނުންވާ ވަރަށް ފައިދާ ކުރަނިވި މާއްދާތަކެއް. ހާއްސަކޮށް އޭގެން މި ލިބޭ ކާނާގެ އިތުރުން އެހެނިހެން އެމިނޯ އެސިޑްސް ކަހަލަ އެއްޗިސްވެސް އެބަ ލިބޭ ގަހުގެ ހެދުން އިތުރަށް ރަނގަޅުކޮށްދޭން. ދެން މޫދު ވިނައިގެ ގޮތުގަ އަޅުމެން ޖުމްލަ ގޮތެއްގަ މޫދު ވިނަ ކީ ނަމަވެސް އޭގެ ތެރޭ ހިމެނޭ ވަރަށް ގިނަ ބާވަތްތައް، ވަރަށް ގިނަ ސްޕީސީސްތައް އެކުލެވޭ. ދެން ރާއްޖޭގަ ޖުމްލަކޮށް މިއުޅެނީ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ވައްތަރު. އެހެންނަމަވެސް އެހެން ގައުމުތަކުގަ އެބައުޅޭ ވަރަށް ގިނަ ވައްތަރުތައް ވެސް. އެހެންވީމަ އަޅުމެންނަށް ސީދާ އުނދަގޫވާނެ ބުނެލަން މެކްސިކްރޮޕް ނޫނީ ކްރޮޕް މާސްޓަރ ވަކި ބްރޭންޑެއްގަ މި ހުންނަ ތާސީރު ނުވަތަ އޭގަ މި ހުންނަ ކާނާގެ ދިޔަވަރު ތައްޔާރުކޮށްފަ މި ހުރީ ވަކި މިވެނި ބާވަތެއްގެ މޫދު ވިނައިންނޭ ނަގައިގެން. އެހެންވީމަ ސީދާ އެ މައުލޫމާތެއް ނީނދޭ ހިއްސާ ކޮށްލާފަ އެ ބޭފުޅުން އެ ފުޅިއެއްގަ ނޫނީ އެ ބޭނުންކުރައްވާ މައުލޫމާތު ޝީޓެއްގަ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ރާއްޖެ މި ލިބޭ މޫދު ވިނަވެސް ނޫނީ ގޮނޑުދޮށަށް މި ލައްގާ ވިނަ ހަމަ ރަނގަޅުވާނެ އޭގެ ލޮނު ފިލުވާލައިގެން ކާދުގެ ގޮތުގަ ތައްޔާރު ކުރާއިރު ހަމަ ފީ ކުރަން ވަރަށް ރަނގަޅު އެއްޗެއް. ހާއްސަކޮށް ފަތްކެޔޮ ހައްދާ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް ބޭނުން ކުރައްވާ އެއްޗެއް މޫދު ވިނަޔަކީ. މޫދު ވިނަޔަކީ އޭގެ ޒާތުގަ ވަރަށް ރަނގަޅު ކާދެއްގެ ގޮތުގަ ތައްޔާރުކޮށްގެން ވިޔަފާރި އުސޫލުން ވެސް ބޭނުން ކޮށްލެވިދާނެ އެއްޗެއް އިނގޭތޯ. މިސާލަކަށް މޫދު ވިނަ ގިނަ އަދަދަކަށް ލައްގާ ރަށްރަށުގަ އުޅެދާނެ އުޅުއްވަފާނެ ހަމަ ފަހަރެއްގަ ދަނޑުވެރިކަމަށް ޝައުގުވެރިކަން ނުހުންނަ ފަރާތެއް. އެހެންނަމަވެސް ތަންކޮޅެއް މަސައްކަތްތެރި ބޭފުޅުން. އެހެންވީމަ އެކަހަލަ ބޭފުޅުންނަށް ކުރެވިދާނެ ކަމެއް މޫދު ވިނަ ހަމަ ވަކިން ކަލެކްޓް ކޮށްގެން ޖަމްބޯ ބޭގެއް ނުވަތަ ވަކިން ޕިޓެއް ތައްޔާރު ކޮށްލައިގެން އެކަހަލަ ތަނެއްގަ މޫދު ވިނަ ފީކުރުން. ފީކޮށްފަ މޫދު ވިނަ ކާދެއްގެ ގޮތުގަ ހާއްސަކޮށްގެން ވިއްކިދާނެ. ހަމަ ވަރަށް ރަނގަޅު އާމްދަނީއެއް ލިބޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މޫދު ވިނަ ލައްގާ މިންވަރަށް ބަލާފަ ރާއްޖެ. އެހެންވީމަ އެއީ ހަމަ އަޅުމެން މި އިމްޕޯޓް ކުރާ ކާދުތަކަށްވުރެ ވަކި ދެރައެއް ނުވާނެ އިނގޭތޯ. ހަމަ މީޗި ބޭނުން ކުރައްވާ ބޭފުޅުން އަޅުމެންނަށް އެބަ ފެނޭ ކޮމެންޓް ސެކްޝަންގައި ބައެއް ބޭފުޅުން ފާހަގަ ކުރައްވާފަ އެބަހުރި ވަރަށް ރަނގަޅު އެއްޗެއް ކަމަށް، ހަމަ ނަތީޖާ ވަރަށް ރަނގަޅު ކަމަށް. ދެން މީގެ އިތުރުން އަޅުމެން ހަމަ ދިމާވެފަ އެބަހުރި ވަރަށް ގިނަ ދަނޑުވެރިން މީޗި ބޭނުން ކުރައްވާ. އެ ބޭފުޅުންގެ ފީޑްބެކް ހަމަ ވަރަށް ރަނގަޅު، މޫދު ވިނަ ފީކޮށްގެން ބޭނުން ކުރަން ގަސް ހައްދާއިރު. ޝަރީ، ކޮމްޕޯސްޓް ކުރާއިރު ކޮން ވައްތަރެއްގެ ފަތްތަކެއްތޯ ބޭނުން ކުރެވިދާނީ؟ މިސާލަކަށް މި ވަކި ފަތެއް އެޅުމުން ކާނާ ގިނައިން ލިބޭނެތޯ؟ ކުރިންވެސް ހަމަ ފާހަގަކޮށްލެވުނުހެން، ގަހެއް ހެދިބޮޑުވުމަށް ހަމަ ވަރަށް މުހިންމު ރޯލެއް އަދާކުރާ ކާނާގެ މާއްދާއެއް މި ނައިޓްރޮޖަންއަކީ. އެގޮތުން ކޮމްޕޯސްޓެއް ހަދާއިރު ހަމަ ނައިޓްރޮޖަން ގިނައިން ހިމެނޭ ކަހަލަ ފަތުގެ ބައިވަތްތައް އެއާ އެއްކުރުމުން އޭގެން އެބަ ގަހަށް ފައިދާތަކެއް ކުރޭ. މިސާލަކަށް ހަމަ ފާހަގަކޮށްލެވުނުހެން ލެގިއުމްސް އާއިލާގެ މި ފަތްތައް ހަމަ ވަރަށް މުހިންމުވާނެ އެގޮތަށް ނައިޓްރޮޖަންގެ ބައި ގިނަކޮށްގެން ކާދު ތައްޔާރު ކުރާއިރު ބޭނުން ކުރުން. މިގޮތަށް ތައްޔާރު ކުރެވޭ ކާދު ބޭނުން ކުރާއިރު ސްޓެރެލައިޒް ކުރަން ޖެހޭނެތަ؟ ކާދު ތައްޔާރު ކުރާއިރު އެ ރަނގަޅަށް ކާދު ފީވެ ތައްޔާރުވެފަ ހުންނަ ކާދެއް ކޮންމެހެން ސްޓެރެލައިޒް ކުރާކަށް ނުޖެހޭނެ. އެ ހުންނާނީ އޭގަ މިސާލަކަށް ސްޓެރެލައިޒް ކޮށްފިޔާމުން މީގަ މި ހުންނަ ގަހަށް މި ބޭނުންތެރި ވާ ފަނިފަކުސަޔާ ޖަރާސީމްތައް އެބަ މަރުވާ ކަހަލަ ގޮތެއް މެދުވެރިވެދާނެ ސްޓެރެލައިޒް ކުރިއްޔާމުން. ދެން ކޮންމެހެން ރަނގަޅަށް ތައްޔާރު ކުރެވިފަ ހުންނަ ކާދެއް ހަމަ ސްޓެރެލައިޒް ކުރަން ވަރަށް ނުޖެހޭ. އަދި އަޅުގަނޑު ދަނޑު އެޅުމުގަ ވަރަށް ވަގުތު ހޭދަވޭ. ދަނޑުގަ މިގޮތަށް ފަސޭހައިން ކާދު ހެއްދިދާނެ ގޮތް ތަފްސީލާއެކު ބުނެދެވިދާނެތަ؟ އަދި ދަނޑެއްގަ ކާދު ހައްދަންޏާ އެންމެ ފަސޭހަ އެއްގޮތް ކަންނޭނގެ ގިނަ ފަހަރަށް ކޮންޓޭނާއެއް އެއްޗެއް ބޭނުން ކުރާކަށް ނުވެ ޖެހޭނެ. އެހެންނަމަވެސް ދަނޑުގަ ހާމަޔަށް މި ހުންނަ ތަނުގަ ހަމަ އަޅުމެންނަށް ވަކިން ޖާގައެއް އެލޮކޭޓް ކޮށްލެވިދާނެ ކާދު ފުންޏެއް ޖަހަން. އިނގޭތޯ؟ އަޅުމެން އެއަށް މި ކިޔަނީ ފުނި ޖަހައިގެން ނުވަތަ ޕައިލް ސިސްޓަމޭ މި ކިޔާ ސިސްޓަމް. އެންމެ އާންމުކޮށް މިހާރު ގިނަ ރަށްރަށުން ވެސް ފެންނާނެ މި މެތަޑް. މިގޮތަށް ކާދު ތައްޔާރު ކުރާއިރު އެހާ ބޮޑަކަށް ކޮންމެހެން ވިސްނުން ބަހައްޓަވާނެ ކަމެއް ނެތް ވަކި ވައްތަރެއް ހޯދާފަ ގިނަކޮށްފަ އެކަހަލަ ގޮތެއް ހަދާކަށް. އެހެންނަމަވެސް ދަނޑެއްގަ ކާދު ހައްދަން މަސައްކަތް ކުރާއިރު އަބަދުވެސް ބަލާނެ އެމީހެއްގެ ދަނޑުން އެންމެ ގިނައިން ކުނީގެ ގޮތުގަ އުކާލަން ޖެހޭ ކަހަލަ އެއްޗެހި. މިސާލަކަށް ވިނަ ނޮޅާލާ ގަޑީގަ ނޫނީ ދަނޑެއްގެ އެ ކްރޮޕް ނިމުނީމަ ކްރޮޕް ނޮޅާލާ ގަޑީގަ އެއްޗެހި އަޅުމެންނަށް ބޭނުން ކުރެވިދާނެ މި ކޮމްޕޯސްޓް ޕިޓް ޖަހާއިރު، އެކަހަލަ ޕިޓެއް ޖަހާއިރު، ނުވަތަ ޕައިލްއެއް ޖަހާއިރު، ނޫނީ ކުނިފުންޏެއް ޖަހާއިރު، އެންމެ ރަނގަޅު ގޮތަކީ ތަންކޮޅެއް އުސްކޮށް ޖެހުން. ބޮޑު ރަނގަޅު ޖާގައެއް ލިބޭ ކަމަށް ވަންޏާ އުސްކޮށް ޖަހާއިރު ގާތްގަނޑަކަށް 4 ފޫޓު އުސްމިނުގަ ބެހެއްޓިދާނެ. ފުޅާމިނާ ދިގުމިނުގަ ބެހެއްޓިދާނެ 3 ފޫޓު 3 ފޫޓު ވަރު. އޭރުން އޭގެ ތެރޭގަ އުފެދިގެން ދާނެ ރަނގަޅު އަދަދަކަށް މި ކިޔާ ކާދުގެ ތެރޭ އުފެދޭ ހޫނުގަނޑެއް. އެހެންވެ ހޫނު އުފެދެންޏާމުން އޭގެ ތެރޭ އަޅުމެން މި މަސައްކަތް ކުރަން، މި އިންކޯޕަރޭޓް ކުރަން ބޭނުންވާ ޖަރާސީމްގެ ބާވަތްތައް އަށެގަނެ ކޮމްޕޯސްޓް ގަނޑު ފީވެގެން ދާ ސްޕީޑް ރަނގަޅުވެގެން ދާނެ. ދެން މިދެންނެވިހެން އޭގެ ތެރޭ ބޭނުން ކުރެވިދާނެ އިތުރަށް ރަނގަޅު ކޮށްލަންޏާ ހިކިފަތް ކަހަލަ އެއްޗިހި. ދެން ފްރެޝް އެއްޗިހިގެ ގޮތުގަ ކޮންމެ ގޮތެއް ވެސް ލިބިގެން ދާނީ ދަނޑުން ހަމަ މި ނޮޅާ ބާވަތްތައް. އެއީ ކްރޮޕެއް ނޮޅާލާ ގަޑި މިސާލަކަށް ބީންސް ކަހަލަ އެއްޗެއް ހައްދާފަ ހުންނަ ގަޑީގަ ކްރޮޕް ނިމުނީމަ ނޮޅާލާފަ. ނޫނިޔާ މިރުސްގަސް ކަހަލަ އެއްޗިހި އެގޮތަށް ނޮޅާލާ ކަމަށް ވަންޏާ ރަނގަޅީ ތަންކޮޅެއް ބޮޑަށް ކުދިކުދި ކޮށްލެވިއްޖެ. އެހެންނޫނީ އޭގެ ތެރޭ ފުދޭވަރަކަށް ގޮފި ކަހަލަ އެއްޗިގެ ބައިތައް އިތުރުވެގެން ދާނެ. އެހެންވީމަ އެކަހަލަ ބައިތައް ހިމެނޭ ކަމަށް ވަންޏާ ބޮޑަށް ރަނގަޅީ ޝްރެޑް ކޮށްލިޔާ ނޫނީ ކުދިކުދި ކޮށްލިޔާ އޭރުން ރަނގަޅުވެގެން ދާނެ. ދެން އިތުރަށް ކޮންމެހެން ދަނޑެއްގަ ކޮމްޕޯސްޓް ތައްޔާރު ކުރާއިރު ލާޒިމެއް ނޫން ބަދިގެ ކުނި ކޮންމެހެން އެއްކޮށްގެން އެތަނަށް ގެނެސްގެން އެބައި މީގެ ތެރޭ އެއްކުރަމުން ދާކަށް. އެހެންނަމަވެސް ކުރިން ދެންނެވިހެން މޫދު ހުއި ކަހަލަ އެއްޗެއް ލިބޭ ރަށެއް ވެއްޖެޔާ ރަނގަޅު އެބައި އިތުރު ކޮށްލަން ދަނޑުގަ މި ހަދާ ކޮމްޕޯސްޓް ގަނޑުގެ ތެރެއަށް. ދެން ހަމައެއާއެކު އަޅުމެންނަށް ޕްރެޒެންޓޭޝަނުން ފެނިގެން ދިޔަ ކޮންމެސް ވަރަކަށް އެންކްލޯޒަރ ޖަހާލާ ނޫނީ ވަށައިގެން ބައްދާލައިގެން ވެސް އަޅުމެންނަށް ބާންދާލެވިދާނެ. އޭތި ނަރުދާ ޖަހައިގެން ވެސް ބައްދާލެވިދާނެ. ނޫނިޔާމު ޝަރީ ދައްކާލިހެން ދަނޑި ޖަހައިގެން ވެސް ބައްދާލާފަ ކޮންޓޭނަރެއް ހަދާލެވިދާނެ. އެހެން މިކަހަލަ ދެތިން ގޮތަކަށް އެކަން ކޮށްލެވިދާނެ. އެހެންވީމަ މީގެ ޕްރިންސިޕަލްސް އަކީ، މީގެ މައިގަނޑު ޕްރިންސިޕަލް އަކީ އަސްލުގަ ކުނި ފުނި ޖަހާއިރު ހިކި ބާވަތްތައް އޭގެ ތެރޭ ހިމަނާފަ، ދެން އަބަދުވެސް ތާޒާ ބާވަތްތައް ނުވަތަ ކުލަކުލައިގަ ނުވަތަ ފަތްތަކުގެ ނުވަތަ އެއަށް އަޅާ އެއްޗެއްގެ ކުލަ ހުއްޓަ އެބަ އެއްކުރަން ޖެހޭ އެއްބައެއްޗިހި. މިގޮތަށް އެއްކުރަން މި ޖެހޭ ސަބަބަކީ އަޅުމެންގެ ކޮމްޕޯސްޓްގަ މި މަސައްކަތް ކޮށްދެނީ ޖަރާސީމްތައް. އެހެންވީމަ ޖަރާސީމަށް ބޭނުންވާ ކާނާތައް ހަގީގަތުގަ އަޅުމެންގެ މި ކޮމްޕޯސްޓަށް މި އަޅާ އެއްޗީގެ ތެރެއިން ލިބިގެން މިދަނީ. އެއާ ގުޅިފަ މިހުންނަނީ އެއްޗީގެ ހަރަކާތްތަކުގެ އަވަސްމިނާ ލަސްމިނަށާ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށް ވިސްނާލާފަ ހިކި ބަޔަކާ ކުލަކުލައި ހުންނަ ބަޔަކާ އަބަދުވެސް މިކްސް ކުރަމުން ގެންދިޔަމަ ރަނގަޅުވާނެ. ދެން ދަނޑެއްގަ ހައްދާއިރު ވަރަށް މުހިއްމު ކަމެއް ޕްރެޒެންޓޭޝަންގަ ފެނިގެން ދިޔަ އެހެން ވެސް މި މަސްކަށި ކަހަލަ އެއްޗިހި، ބޮޑެތި ކަށި ނުހިމެނޭ އެއްޗިހި އޭގަ ބޭނުން ކުރުން. ދެން ކޮންމެސް ވަރަކަށް ކަރުގޮހޮރު އެއްބައި ބޭފުޅުން ބޭނުން ކުރައްވާ. އެހެންނަމަވެސް ކަރުގޮހޮރު ކަހަލަ އެއްޗިސް ވެސް ބޮޑަށް ރަނގަޅީ މައިކަށިތައް ވަކި ކޮށްފަ، ދެން އެ ހުންނަ ބައި އެއްކޮށްލިޔާ މަސްކަނޑާ ބާކީވާ ބަޔަށް ގެނައި ކަމަށް ވިޔަސް، ދަނޑެއްގަ އެކަން ކުރާތީ ކޮންމެސް ވަރަކަށް އެ ފުރުސަތު ލިބިގެންދާނެ. އެއީ ކައިރީގަ މީހުން ދިރިއުޅޭ ގޭގެ ނުހުންނާތީވެ ވަސް ކޮންމެސް ވަރަކަށް ދުވިޔަސް މާބޮޑު ސޯޝަލް އިޝޫއަކަށް ވެގެންނެއް ނުވެދާނެ. ދެން ދަނޑެއްގަ ހަދާއިރު އެޑްވާންޓޭޖް ލިބޭތީ ކޮންމެސް ވަރަކަށް ރަނގަޅު އެގޮތަށް ބޭނުން ކޮށްލަވަން. އެހެންނަމަވެސް މިހާރު އަޅުމެންގެ މާކެޓްގަ މަސްކުނޑި ކަހަލަ އެއްޗިއްސަކީ ވެސް ލިބެން ހުންނަ އެއްޗިހި. ރަނގަޅު އަގެއްގަ ހެޔޮ އަގެއްގަ އެބަ ލިބޭ ދިވެހިރާއްޖޭގަ ތައްޔާރުކޮށްފަ ހުންނަ މަސްކުނޑި. އެހެންވީމަ އަޅުމެންނަށް އެ މަސްކުނޑި ވަކިން ބޭނުން ކޮށްލެވިދާނެ ކާނާއެއްގެ ގޮތުގަ ކޮންމެހެން ކޮމްޕޯސްޓްގެ ތެރެއަށް ކަރުގޮހޮރު ނޭޅި ކަމުގަ ވިޔަސް. އެހެންވީމަ ދަނޑެއްގަ ހައްދާއިރު މިދެންނެވިހެން ފުދޭވަރަކަށް އެޑްވާންޓޭޖް ލިބިގެން ދާނެ އޭގެ ސައިޒް ބޮޑުކޮށްލަންށާ. ދެން ކޮންމެސް ވަރަކަށް ވަސްދުވާ ޒާތުގެ ނޫނީ ލަސްލަހުން ފީވާ ކަހަލަ އެއްޗިސް ވެސް ބޭނުން ކޮށްލުމުގެ ފުރުސަތު އިންނާނެ ދަނޑެއްގަ ހަދާއިރު. ޝަރީ، ސިމެންޓިން ރާނައިގެން ކާދު ބޮކްސެއް ހެދުން ރަނގަޅުތޯ؟ ކީކޭތޯ؟ ސާފެއް ނުވި. އަދި ސިމެންޓިން ރާނައިގެން ކާދު ބޮކްސެއް ހެދުން ރަނގަޅުތޯ؟ ސިމެންޓިން ރާނައިގެން ކާދު ބޮކްސެއް ހެދުމާ ދޭތެރޭގަ، ސިމެންތީގަ މި ފާހަގަކޮށްލެވޭ ގޮތުގަ ބައެއް ކަހަލަ މާއްދާތައް ހުންނާނެ ކަންނޭނގެ ގަހަށް ކޮންމެހެން އޭގެ އެންމެ އެދެވޭ އަސަރެއް ނުކުރާ ކަހަލަ މާއްދާތައް. ދެން އެހެންވީމަ މިކަހަލަ ސިސްޓަމެއް ހަދާއިރުގަ ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް ވެސް އެބަހުރޭ. އަދިލް ކީކޭބާ ބުނާނީ؟ އަނެއް އަޅުމެން ދެން ޖުމްލަ ގޮތެއްގަ ދަންނަވަން މިކަހަލަ ކަމެއް ކޮށްލަން ނުވަތަ ކާދު ތައްޔާރު ކޮށްލާކަށް އެހާ މުހިއްމެއް ނޫނޭ ކޮންމެހެން ސިމެންތި ނުވަތަ ގާ ބޭނުންކޮށްގެން ރާނައިގެން ބޮޑު ހަރަދެއް މިކަމަށް ކުރައްވާކަށް ވެސް. ދެން ހަމަ އޭގެ އުސޫލެއް ގޮތުން ޝަރީ ވިދާޅުވިހެން ސިމެންތިއަކީ ވެސް އޭގެ ޒާތުގަ އޭގެ ކެމިކަލްއެއް އެކުލެވޭ އެއްޗެއް. އެހެންވީމަ އަޅުމެން މި ބޭނުން ކުރަނީ މީގެ ތެރޭ ޖަރާސީމްތަކެއް އަޅުމެންގެ މައިގަނޑު މަސައްކަތް ކުރަނީ. އެހެންވީމަ ޖަރާސީމްގެ ހަރަކާތަށް އޭގެ ސަބަބުން ނޭދެވޭ އަސަރެއް ކުރުމުގެ ފުރުސަތު އަބަދުވެސް އިންނާނެ. އެހެންވީމަ އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެންނަމަވެސް ނަރުދާ ކަހަލަ އެއްޗެއް ބޭނުންކޮށްލެއްވިޔާމު ހަރަދުގެ ގޮތުން ބެލިޔަސް ކުޑަވެގެން ދާނެ. ދެން ކޮމްޕޯސްޓް ޕިޓެއްގެ އެންމެ މުހިއްމު ކަންތައް އެއީ އޭގެ ތެރެއަށް ބޭނުންވާ ވައި ނުވަތަ އޮކްސިޖަން އަށް ފޯރުކޮށްދިނުން ނުވަތަ ލިބިގެން ދިޔުން. އަޅުމެން ކޮންކްރީޓުން އޭތި ހަދައިފިޔާ ނުވަތަ ސިމެންތިން ހަދާ ބޮކްސެއްގެ ތެރޭ ވަށައިން ބައްދާލީމަ، ދެން ފުދޭވަރަކަށް އުނދަގޫވެގެން ދާނެ އޭތި ރޯލް ކުރާއިރު ނުވަތަ އޭގެ ތެރެއަށް ވައި ދައުރު ކުރާ ގޮތް ހަދަން ވެސް. ދެން ހަމަ އެއާއެކު އޭތި ވެގެން ދާނެ ދާއިމީ އެއްޗަކަށް. މިސާލަކަށް އެތަނަށް އެހެން ބަދަލެއް ގެންނަން ޖެހުނަސް އަނެއްކާ މުޅި އޭތި ތަޅާލާ އެކަހަލަ އުނދަގޫތަކެއް ހުންނާނެ. އެހެންވީމަ ސްޓްރަކްޗާއެއް ހަދާކަމަށް ވަންޏާ އެންމެ ރަނގަޅު އެއްގޮތަކީ ސްޕެއާ ލަކުޑި ހުރިޔާމު ކޮންމެސް ވަރަކަށް ޕެލެޓް ލަކުޑި ކަހަލަ އެއްޗެއް ނުވަތަ ދަނޑި ލިބޭ ރަށެއް ވެއްޖެޔާ ދަނޑި ބޭނުންކޮށްލަން ހެދުން ވީހާވެސް ހަރަދު ކުޑަ ގޮތެއް. ނޫނިޔާ އެއްޗެއް ގަނެގެން ކޮށްލަންޏާ ނަރުދާ ކަހަލަ އެއްޗެއް ބޭނުންކޮށްލަން ހަދާލުން. އޭރުން ތަންކޮޅެއް މޯބައިލް ވާނެ އޭތި އެއްތަނުން އަނެއްތަނަށް ބަދަލުކޮށްލަން ފަސޭހަވާނެ. ދެން މި ދެންނެވިހެން އެ ކާދު ގަނޑަށް ބޭނުންވާ އަސާސީ ކަންތައްތައް ވައި ދައުރު ކުރުން އެއީ އެންމެ މުހިއްމު އެއް ކަންތައް. އެހެންވީމަ އެކަން ފުރިހަމަ ވާ ގޮތަކަށް އަބަދުވެސް އޭގެ ޑިޒައިން ގެންގުޅުއްވަން ވާނެ. މިގޮތަށް ޓްރީޓެޑް ވުޑް ބޭނުން ކުރެވިދާނެތޯ ތި ކީސް ކުނޑީގެ ގޮތުގަ؟ ކީސް ކުނޑީގެ ގޮތުގަ؟ ކީސް ކުނޑި ތި ވިދާޅުވީ ކޮމްޕޯސްޓަށް އަޅާ އިރު ދެއްތޯ؟ އާދެ، ކޮމްޕޯސްޓަށް އަޅަން އެކަ ޓްރީޓް ކޮށްފަ މި ހުންނަ ވުޑް އެއީ ރަނގަޅު އެއްޗެއްތޯ؟ ކެމިކަލް ޓްރީޓެޑް ވުޑް އެންމެ ރަނގަޅެއް ނޫން އޭގެ ކުނޑި ވެސް ބޭނުން ކުރާކަށް ކޮމްޕޯސްޓް އެއްޗިސް. އެ އަޅުމެންނަށް ގިނަ ފަހަރަށް ޓްރީޓެޑް ވުޑްގެ ގޮތުގަ އަންނައިރު މުޅިއަކުން ޔަގީނެއް ނުވާނެ އެ ބޭނުންކޮށްފަ ހުރީ ކޮންކަހަލަ ކެމިކަލް އެއް ކަމެއް ހަގީގަތުގަ އެ ޕްރިޒަވޭޓިވް ގޮތުގަ މިސާލަކަށް ލަކުޑި ގިނަ ދުވަހު ގެންގުޅެވޭ ގޮތަށް ބަހައްޓަން ވެގެން އެ ޓްރީޓްމަންޓް ދެވިފަ ހުރީ ކޮންކަހަލަ ކެމިކަލްއަކުން ކަމެއް ގިނަ ފަހަރަށް ކަށަވަރެއް ނުވާނެ. އެހެންވީމަ ކޮމްޕޯސްޓިން ހަދާއިރު ވީހާވެސް ރަނގަޅުވާނެ އެކަހަލަ މާއްދާތައް އެކު ނުލެވޭ ބާވަތްތައް ކޮމްޕޯސްޓް ގަނޑެއްގަ ބޭނުން ކުރިއްޔާ. އެހެންވެގެން އަޅުމެން އެއްކަލަ ތެޔޮ އެއްޗިހި ބޭނުން ކުރަން ވެސް ލަފާ ނުދެނީ. އޭގެ ތެރޭ ވެސް ހިމެނޭ އެކަހަލަ އަސާސީ ބައެއް ކަންތައްތައް އަޅުމެންނަށް އޭގެ ކޮންސްޓިޓިއުއެންޓްސް މުޅިން ޔަގީން ނުވާނެތިއްޔާ، އެ ކޮމްޕޯސްޓް ގަނޑުގެ މަސައްކަތަށް އޭގެ ސަބަބުން ނޭދެވޭ އަސަރު ކޮށްފާނެތީ. އެހެންވީމަ އެކަހަލަ އެއްޗެއް ކިރިޔާ ވެސް ގުދުރަތީ ނޫން އެއްޗެއް އެކުލެވިދާނެހެން ހީވަންޏާމުން ނުވަތަ ޝައްކު ކުރެވެންޏާމުން އެންމެ ރަނގަޅު ގޮތަކީ އެކަހަލަ އެއްޗެއް އެއް ނުކުރުން ކާދުގަނޑަކަށް. މިގޮތަށް ކޮމްޕޯސްޓް ބިނަށް އަޅާ އެއްޗިހިތައް އަޅާފަ ހުންނައިރު އޭގެ ޓެމްޕަރޭޗާ ކިހިނެއްތޯ އިންނަން ޖެހޭނީ؟ މިސާލަކަށް ދަނޑުގަ ވާރޭ ވެހޭ ނަމަވެސް މި ޓެމްޕަރޭޗާ ރަނގަޅު ވާނެތޯ؟ އާދެ، ޓެމްޕަރޭޗަރަކީ މި އެންމެ މުހިއްމު އެންމެ އަސާސީ އެއް ކަންތައް ކޮމްޕޯސްޓް ގަނޑެއް އަޅުމެން ނިންމަން މަސައްކަތް ކުރަމުންދާއިރު. މިސާލަކަށް ކޮންޓެއިނަރެއްގަ ބަލަމާ ހިނގާ ޓަޕެއްގަ ނޫނިޔާމު މިގެންގުޅޭ ނޫކުލައިގެ ފީފާ ކަހަލަ އެއްޗީގަ، 200 ލީޓަރުގެ ފީފާ ކަހަލަ އެއްޗީގަ ކޮމްޕޯސްޓް ކުރަމުންދާއިރު އޭގެ ޓެމްޕަރޭޗަރ އެހާ މައްޗަކަށް އަރައިގެނެއް ނުދާނެ. އޭގެ މާނަޔަކީ ޓެމްޕަރޭޗަރގެ އެބައުޅޭ ކޮމްޕޯސްޓް މެނޭޖް ކުރާއިރު ދެ ރޭންޖެއް. އެއީ 45 ޑިގްރީން ތިރިއަށް، 45 ޑިގްރީން މައްޗަށް. 45 ޑިގްރީން މަތި އަޅުމެން މާނަ ކުރާނީ 45 ޑިގްރީއާ 70 ޑިގްރީއާ ދޭތެރޭގަ. މިކަހަލަ މިންގަނޑުތަކެއް އެކުލަވާލާފަ މިހުންނަނީ ހަގީގަތުގަ އޭގެ ތެރޭ މަސައްކަތް ކުރާ ޖަރާސީމްތަކުގެ މަސައްކަތާ ގުޅުވައިގެން. މިސާލަކަށް 45 ޑިގްރީން މަތި އަޅުމެން މި މާނަ ކުރަނީ ތާމޯފިލިކް ރޭންޖު ކަމަށް. އެ ރޭންޖުގަ މަސައްކަތް ކުރާ ބެކްޓީރިއާތަކެއް އުޅޭނެ ކޮމްޕޯސްޓް ޕިޓުގެ ތެރޭ. މި ރޭންޖަށް ކޮމްޕޯސްޓްގެ ހޫނުގަނޑު އަރައިގެން ދާނީ ތަންކޮޅެއް ފުނި ބޮޑެތިކޮށް ހަދާއިރު. މިސާލަކަށް އޯޕަން ތަނެއްގަ ބިންމަތީ ފުނިޖަހަން ހަދާއިރު، 4 ވަރަކަށް ފޫޓަށް ފުނިޖަހާފަ ހުންނަންޏާމުން ކިރިޔާވެސް އެވަރަށް ޓެމްޕަރޭޗަރ އަރައިގެން ދާނީ. އެހެންމަ އެވަރަށް އަރައިގެނެއް ނުދާނެ ތަންކޮޅެއް ކުދި ޕިޓްތަކުގަ ނޫނީ ކޮންޓެއިނަރސްގަ ހައްދާއިރު. ކޮންޓެއިނަރސްގެ ތެރޭ އާންމުކޮށް އުޅޭނީ 20 ޑިގްރީއަށް 30 ޑިގްރީ ނުވަތަ 45 ޑިގްރީއަށްވުރެ ތިރީގަ. އެހެން މި ރޭންޖަކީ އެ ރޭންޖްގަ މަސައްކަތް ކުރާ ބެކްޓީރިއާތަކަށް އެންމެ ރަނގަޅު ޓެމްޕަރޭޗަރ، ހާއްސަކޮށް 30 ޑިގްރީއާ ހަމަޔަށް. އެހެންމަ ކުދިކުދި ކޮންޓެއިނަރސްގަ ގެންގުޅޭއިރު އެހާ މައްޗަކަށް ނުދާނެ. އެހެން ނަމަވެސް މި ދެވައްތަރެއްގެ ބެކްޓީރިއާ މި އުޅެނީ 45 ޑިގްރީގެ ތިރިން މަސައްކަތް ކުރާ ބެކްޓީރިއާތައްވެސް އަޅުމެންނަށް ކޮމްޕޯސްޓް ކޮމްޕްލީޓް ކޮށްލަދޭނެ. އެހެން ނަމަވެސް ސްޕީޑް ތަންކޮޅެއް ސްލޯ ވާނެ ކުދިކުދި ކޮންޓެއިނަރސްގަ ހަދާއިރު. ބޮޑެތި ފުނިޖަހައިގެން ހަދާއިރު މި ވާގޮތަކީ 45 ޑިގްރީ މައްޗަށް ދާއިރަށް ތިރީގަ މަސައްކަތް ކުރާ ހުރިހާ ބެކްޓީރިއާތަކުގެ މަސައްކަތް ހުއްޓޭނެ. އެ ހިސާބުން 45 ޑިގްރީން ފެށިގެން މަސައްކަތް ކުރާ ބެކްޓީރިއާތައް އަނެއްކާ ހަރަކާތްތެރިވާން މި ފަށަނީ. ފަށައިގެން ގޮސް ކޮމްޕޯސްޓުންގެ ސްޕީޑް މި އަވަސްކޮށްލަދެނީ. އެހެން މި ދެ ތަފާތު މި އަންނަނީ ތަފާތު ދެ ބާވަތެއްގެ ނުވަތަ ދެ ވައްތަރު ތަކެއްގެ މައިކްރޯ އޯގަނިޒަމްސް ނުވަތަ ބެކްޓީރިއާ މި ކޮމްޕޯސްޓްގެ ތެރޭ އުޅޭނެތީވެ. ދެން ހަމަ މި މޭރުމުން ވިސްނަންވާނެ ކޮމްޕޯސްޓް ކުރާއިރު އީއެމްގެ ގޮތުގަ، އިފެކްޓިވް މައިކްރޯ އޯގަނިޒަމްސްގެ ގޮތުގަ ނުވަތަ ބެނެފިޝިއަލް ބެކްޓީރިއާގެ ގޮތުގަ ބައެއް ފަރާތްތަކުން އެ ކުރާނެ ބެކްޓީރިއާ ކޮމްޕޯސްޓް އިނގޭތޯ. އެ ކުރާއިރު އަޅުމެންނަށް ހަގީގަތުގަ އިނގެން ޖެހޭނެ މި އެއްކުރެވެނީ މިކްސްޗާއެއްތޯ ނޫނިޔާމު ވަކި ރޭންޖެއްގަ މަސައްކަތް ކުރެވޭ ކަހަލަ ބެކްޓީރިއާއެއްތޯ މި އެއްކުރަނީ. އެހެންނޫނިޔާމު އެވާނީ ހަމަ ބޭކާރު ކަމަކަށް. ދެން ގިނަ ފަހަރަށް ޝުގަރ ސޮލިއުޝަނެއްގަ ނުވަތަ ހަކުރު އެކުލެވޭ ސޮލިއުޝަނެއްގަ މިގޮތަށް ހުންނަ ބެކްޓީރިއާ މި ހުންނަނީ ސްޓޯ ކުރެވިފަ. އެހެންވީމަ އެވެސް ވިސްނާލަން ރަނގަޅު ކަމެއް. ހަކުރު ގިނަވާ ކަމަށް ވަންޏާމު ނުވަތަ ހަކުރު އެކުލެވޭ މާއްދާތައް ކޮމްޕޯސްޓްގެ މައްޗަށް ސްޕްރޭކޮށް ހަދާ ކަމަށް ވަންޏާ މެހި ކަހަލަ އެއްޗެހި އެ ސަރަހައްދަށް ގިނަވާނެ. އަނެއްކާސް މެހި ގިނަވަންޏާމު ހަމަ އެއާ ވިދިގެން ސޯޝަލް ނުވަތަ އިކޮނޮމިކް، ކޮމިއުނިޓީ، އިނގޭތޯ، ސޯޝަލް ނުވަތަ ކޮމިއުނިޓީ އިޝޫސް އައުމުގެ ފުރުސަތު އިންނާނެ މެހި ކަހަލަ އެއްޗެހި ގިނަވާ ކަމަށް ވަންޏާމު. އެހެންވީމަ އެއީ ވިސްނާލަން ޖެހޭ ކަންތައްތައް. އެއަށްވުރެ އެކަހަލަ ސޮފިސްޓިކޭޓެޑް ގޮތްގޮތަށް ނުގޮސް ހަމަ އެންމެ ރަނގަޅުވާނެ އެންމެ ސިމްޕަލްކޮށް މި ކުރެވޭ ކޮމްޕޯސްޓް ކުރިއްޔާމު އިތުރަށް އެއަށް އެއްޗިހިތަކެއް އަޅަން ނުވިސްނާ. އީއެމް ވެސް ކޮންމެހެން ލާޒިމެއް ނޫން ގޭގަ ކޮމްޕޯސްޓް ކޮށްލާ ބޭފުޅުން އޭތި ބޭނުން ކުރައްވާކަށް. އޭގެ ޕްރިންސިޕަލް އަންޑަސްޓޭންޑް ވީމަ އަސްލުގަ ވަރަށް ފަސޭހަވާނެ ކޮމްޕޯސްޓް ކޮށްލަން. ރާއްޖޭގަ ހުންނަ ކިލާފަނީގެ ވަކި ބާވަތެއްތޯ ކޮމްޕޯސްޓް ކުރަން ބޭނުން ކުރެވޭނީ؟ ރާއްޖޭގެ ބްލެކް ސްޕައިޑަ ފްލައިން ކޮމްޕޯސްޓް ހެދޭނެތޯ؟ އާދެ، ރަނގަޅު ސުވާލެއް ހަމަ. ކިލާފަނީގެ އެބައުޅޭ ކޮމްޕޯސްޓް ކުރަން ހާއްސަ ވައްތަރެއް، ސްޕީސީސް. އޭގެ ތެރޭ އަޅުމެން މި ފާހަގަ ކުރެވޭ އެކައްޗަކީ ހަމަ ކޮމާޝަލް ލެވެލްގަ ކުރާއިރު މި ގެންގުޅޭ އެއިސީނިއާ ފެޓީޑާ. އެއިސީނިއާ ފެޓީޑާއަކީ ދެން ރާއްޖޭގަ ޖެނެރަލީ ކޮމްޕޯސްޓް ކުރާއިރު ރާއްޖޭގެ މާހައުލުން އެހާ ފެންނަ އެއްޗެއް ނޫން. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ހަމަ ފަސްގަނޑުގެ ތެރޭ އުޅެދާނެ. އެހެންނަމަވެސް ރާއްޖޭގެ ވަރމި ކޮމްޕޯސްޓް ކުރާ ފަރާތްތަކުން އެއިސީނިއާ ފެޓީޑާގެ މި ސްޕީސީސްގެ ކޮމްޕޯސްޓިން ވާމްސް ނުވަތަ ރެޑް ރިގްލާސް މިއަށް މި ކިޔަނީ. ރެޑް ރިގްލާސް މި ގެންނަނީ ބޭރުން. ބޭރުން ގެނެސްގެން އެއްޗިހި ގިނަކޮށްގެން މި ކޮމްޕޯސްޓް ކުރެވެނީ. ދެން އެކަހަލަ ކޮމާޝަލް ލެވެލްގަ ބޭނުން ކުރެވޭ ކިލާފަނީގެ ހާއްސަ ސިފައެއްގެ ގޮތުން މިހުންނަނީ އެއްޗިހީގެ ކެއުމުގެ ލެވެލް ނުވަތަ ކެއުމުގަ މި ގެންގުޅޭ މިންގަނޑުތައް ތަންކޮޅެއް ތަފާތުވާނެ އާދައިގެ ކިލާފަންޏާ. އާދައިގެ ކިލާފަނި ތަންކޮޅެއް ކަންނެއްކޮށް ތަންކޮޅެއް ކެއުމުގެ ލެވެލް ދަށްކޮށް އުޅޭ. އެހެންނަމަވެސް ކޮމްޕޯސްޓް ޕިޓަކަށް އަޅުމެން އެއްކުރާ ކަމަށް ވަންޏާމު އެ ކިލާފަންޏަށް އެބަ ވާންޖެހޭ ތަންކޮޅެއް ގިނައިން ކައިގެން އޭގެ ނަޖިސް އަވަހަށް ބޭރު ކުރާ އެއްޗަކަށް. ވާމި ކޮމްޕޯސްޓްގެ ގޮތުގަ މި ބޭނުން ކުރާ އެއްޗަށް މި ކިޔަނީ ވާމް ކާސްޓިން. ވާމް ކާސްޓިންއަކީ އޭގަ އުޅޭ މަސައްކަތް ކުރާ ކިލާފަނިތަކުގެ ނަޖިސް. އެހެންވީމަ އެކަހަލަ ކޮމްޕޯސްޓަކީ ނުވަތަ ވާމްސް ބޭނުންކޮށްގެން، ކިލާފަނި ބޭނުންކޮށްގެން މި ލިބޭ ކޮމްޕޯސްޓަކީ އޭގެ ނިއުޓްރިޝަނަލް ވެލިއުއަށް ބެލި ކަމަށް ވިޔަސް އާދައިގެ ކޮމްޕޯސްޓިން ތަކާ އަޅާ ބަލާއިރު ވަރަށް އަގުހުރި އެއްޗެއް. އޭގެ މާ ގިނަ އަދަދަކަށް އެކުލެވެން ޖަރާސީމްގެ ބާވަތްތައް ވެސް، ކާނާގެ މާއްދާތައް ވެސް. އެހެންވީމަ އެއީ މާކެޓްގަ ހުންނަ އެއްޗަށް ބަލާލާއިރު ވެސް އެންމެ އަގުބޮޑު އެއް ބާވަތަށް ވެގެންދާނެ. ދެން ރާއްޖޭގަ މި އުޅޭ އާދައިގެ ކިލާފަނި، ކިލާފަނީގެ ތެރޭ އުޅޭނެ ފަސްގަނޑުގެ ތެރޭ ފަސް ކައިގެން އުޅޭ ކަހަލަ ކިލާފަނި. ފަސްކާ ކިލާފަންޏާ ފީވާ ޒާތުގެ އެއްޗެހި ކާ ކަހަލަ ކިލާފަންޏާ މި އުޅެނީ. އެހެންވީމަ ކޮމްޕޯސްޓިންއަށް ރަނގަޅީ ފީވާ ޒާތުގެ އެއްޗެހި ކާ ކަހަލަ ކިލާފަނި. ދެން އާއްމުކޮށް އަޅުމެންނަށް ފަސްގަނޑު މި ފެންނަ ކިލާފަންޏަކީ ފަސްގަނޑުގަ ހުންނަ އެހެނިހެން މާއްދާތައް މައުދަންތައް ކައިގެން އުޅޭ އެއްޗިހި. އެހެންވީމަ އެ އެއްޗިހި އެހާ ރަނގަޅު ނުވެދާނެ ސީދާ ކޮމްޕޯސްޓިންއަށް ބޭނުން ކުރާއިރު. ދެން ކޮންމެސް ވަރަކަށް ފާހަގަވާނެ ފީވާ ޒާތުގެ އެއްޗިހި ތަންތާ ބަހައްޓާފަ ހުންނައިރު އާއްމުކޮށް މިއުޅޭ މެހިން މިއަޅާ ފުޅަ ދެއްތޯ ތަންކޮޅެއް ފަލަކޮށް ބޮޑެތިކޮށް ހުންނަ ފުޅަ ހުންނާނެ އަޅާފަ ކޮންމެސް ވަރަކަށް ފީވާ ޒާތުގެ އެއްޗިހި އޯޕަންކޮށް ބަހައްޓާފަ ހުންނަ ކަމަށް ވަންޏާ ވަޅު ނުލާ. އެކަހަލަ އެއްޗިއްސެއް ހަމަ ވަރަށް ރަނގަޅު އެއްޗެއް. އަޅުމެންނަށް އެއްޗިހި ފެނުނީމަ ތަންކޮޅެއް ފަކުރުގަންނަ ކަހަލަ ގޮތެއް ވާން، އެހާ ކަމުނުދާ ކަހަލަ ގޮތެއް ހީވާން. އެހެންނަމަވެސް އެ އެއްޗިއްސަކީ އަޅުމެން މިއަޅާ ފްރެޝް އެއްޗިހިތައް ފީވާ ފީކޮށްލަދޭނެ ވަރަށް އަވަހަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭގަ މި އިންނަ ބެކްސައިޑަކީ ހަމަ އެއާއެކު މެހި ކަހަލަ އެއްޗިހި އިތުރަށް ގިނަވެގެންދާނެ. އެ މެހި އެއްޗިހީގެ ލާވަލް ސްޓޭޖް ނުވަތަ ފަނީގެ މަރުހަލާ މި ފެންނަ ފުޅަތަކަކީ. އެހެންނަމަވެސް ފުޅަތަކަކީ އޭގެ ޒާތުގަ އެއްޗިހި ފީކޮށްދޭން ވަރަށް އަވަހަށް ފީކޮށްދޭން އެހީތެރިވެދޭ އެއްޗެއް. ޝަރީ، ކާދު ރައްކާކުރާނީ ކިހިނެއް؟ އަދި މިގޮތަށް ރައްކާކޮށްފަ ބެހެއްޓޭނީ ކިހާ ދުވަހެއް ވަންދެން؟ ކާދު ރައްކާ ކުރާއިރު މި ބަލަން ޖެހެނީ، މިހާރު އަޅުމެން ގަންނަ ކާދުވެސް މި ހުންނަނީ ގިނަ ހަމަ ބަސްތާގަ ރައްކާކޮށްފަ. އެއްޗެހިވެސް ގަންނަ ކާދުވެސް ނޫނީ އަމިއްލަ ތައްޔާރު ކުރާ ކާދުވެސް ރައްކާ ކުރުމުގަ ބަލަން ޖެހެނީ، އެއްޗެއް ރަނގަޅަށް ސްޓޯ ކުރެވޭ ކަހަލަ މިސާލަކަށް ޓައްޕެއް ނޫނިޔާމު ގޮންޏެއް ކަހަލަ އެއްޗަކަށް އަޅާފަ ބެހެއްޓި ކަމުގަ ވެސް އެ އަވިންނާ ވާރޭން ރައްކާތެރިވާނެ ކަހަލަ ތަނެއްގަ ބަހައްޓައިގެން ރައްކާ ކުރުމަށް. އަދި މިގޮތަށް ކާދު ރައްކާ ކުރާއިރުގަ ގާތްގަނޑަކަށް އަހަރެއް ނުވަތަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ މުއްދަތަކަށް އެބަ ކާދު ރައްކާ ކުރެވޭ. މާ ގިނަ ދުވަހަށް ކާދު ރައްކާ ކުރަން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ ކާދުގަ މިހާރު ވާހަކަ ދައްކާލުމުގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލެވިއްޖެ ވަރަށް ގިނަ ފަހަރަށް ކާދުގެ އެބަ އުޅޭ ކަމަށް ގަސްތަކަށާ ނޫނީ ބިންގަނޑަށް އޭގެން އެދެވޭ ކަހަލަ ނަތީޖާ ނެރެދޭނެ ފަނިފަކުސައިގެ ބާވަތްތައް. އެހެންވީމަ، މާ ގިނަ ދުވަހަށް ކާދު ބަހައްޓާ ކަމުގަ ވަނީ ނަމަ، މިކަހަލަ އެއްޗެހި މަރުވުމުގެ ނޫނިއްޔާމު މިކަހަލަ އެއްޗެހީގެ ބާރު ދަށްވުމުގެ މައްސަލަތަކެއް ކުރިމަތިވެދާނެ. ތިގޮތަށް ތައްޔާރު ކުރެވޭ ކާދު ވެއްޔާ އެއްކުރުމުން ވެލީގަ ކާދުގެ އަސަރު ކިހާ ދުވަހަކަށް ހުންނާނެތަ؟ ވެއްޔާ އެއްކުރުމުން ކާދުގެ އަސަރު ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހަށް ނޫނިއްޔާމު ހަމަ ދޮޅު އަހަރެއްހާ ދުވަހު ވެސް ހުރެދާނެ. އޭގެ އެ ޑިސައިޑް ކުރެވޭނެ މިސާލަކަށް ކާދު ތައްޔާރު ކުރުމުގަ ބޭނުން ކުރެވުނީ ކޮންކޮން ބައިތަކެއްތޯ، މިކަހަލަ ކަންތައްތަކަށް ބަލައިގެން އެނގޭނީ ކާދު ވެލީގަ މި ވެއްޔަށް އަޅައިގެން މި ބޭނުން ކުރެވުމުގަ އޭގެ ކާދުގެ އަސަރު ކިހާ ދުވަހަކަށް ބިންގަނޑުގަ ނޫނީ ފަސްގަނޑުގަ ދެމި ހުންނާނެތޯ. އަޅުގަނޑު އަދި ކުޑަ އެއްޗެއް އެޑް ކޮށްލާނަން އިނގޭތޯ އެ ސުވާލަށް ހަމަ. އަނެއް ކާދު އެއްކުރާއިރު އަނެއް އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ މީ ކޮން ކަމަކަށްތޯ، ކޮން ކަމެއް ހާސިލް ކުރަންތޯ ހަގީގަތުގަ ކާދު މި އެއްކުރަނީ. ފަސްގަނޑަކަށް ނޫނީ ޕޮޓެއް ކަހަލަ އެއްޗެއް ވެއްޖާ ޕޮޓެއް ހަދާލާ ގަޑީގަ. ދެން ޝަރީގެ ޕްރެޒެންޓޭޝަންގަ ވަރަށް ބޮޑަށް އޭތި ސާފުކޮށްލަ ދެވި ކަންނޭނގެ ހަގީގަތުގަ ފަސްގަނޑުގަ މި އެކުލެވޭ ދިރުން އަޅުމެންނަށް މި ލިބެނީ ކާދު އެއްކޮށްގެންނޭ. އެއީ އޭގެ މައިގަނޑު އެއް ބޭނުމަކީ. ދެން އޭގެ އިތުރުން ފަސްގަނޑުގެ ފިޒިކަލް ޕްރޮޕަޓީތައް އޭގެ ތެރޭ އަޅުމެން މި މާނަ ކުރަނީ ފަސްގަނޑު ދޫކޮށްދިނުން، ނޫނީ ފަސްގަނޑުގަ ފެން ހިފަހައްޓާ ދިނުން، ނޫނީ ކާނާ ހިފަހައްޓާ ދިނުން ކަހަލަ ކަންތައްތައް މި ފުރިހަމަ ކޮށްދެނީ އަޅުމެން އެ ކާދު އެއްކުރާ ހިސާބުންނޭ. އެހެންމަ ކާދު އަދި ފަސްގަނޑަށް އެއްކޮށްފަ އޭތި ބޭނުން ކުރާނެ ގަސްތަކެއް އެތާ ނެތްކަމަށް ވެއްޖެއްޔާމު ކާދުގެ އަސަރު ހުރެދާނެ ފަސްގަނޑުގަ ތަންކޮޅެއް ގިނަ ދުވަސް ވަންދެން. އެހެންނަމަވެސް ޕޮޓެއް ކަހަލަ އެއްޗަކަށް ކާދު އަޅާއިރު ގަހުން ބޭނުން ކުރަމުންދާނެ އަޅުމެން މި އެޅި ކާދުގަ ހުރި ކާނާޔާ އޭގެ އެހެނިހެން ކެމިކަލް ޕްރޮޕަޓީސްތައް ބޭނުން ކުރަމުން ދާވަރަކަށް ކާދުގެ އަސަރު ދާނީ މަޑުމަޑުން ދަށްވަމުން. އެހެންވީމަ ޕޮޓެއްގަ ހައްދާއިރު މިސާލަކަށް 15 ވަރަކަށް ދުވަހުން ނުވަތަ 10 ވަރަކަށް ދުވަހުން ވެސް އެ ކާދުކޮޅުގެ އަސަރު ހިނގާދާނެ. ޕޮޓަކީ ކުޑަ އެއްޗެއްވީމަ ގަހުން އޭގެން ބޭނުންކުރާލެއް އަވަސްވާނެ. އަދި ހަމަ އެއާއެކު އަނެއް ފެންއަޅާ ހަދާއިރު އެއާއެކު ކޮންމެސް ވަރަކަށް ފޭދިގެން ވެސް ދާނެ އޭގެ އެކުލެވިފަ ހުންނަ ކާނާ. ބިމަށް އަޅާއިރު ވެސް ހަމަ އެގޮތަށް ވާނެ. ކާދުގެ ބޭނުން ގަސްތަކުން ކުރާ ވަރަކަށް ކާދުގެ އަސަރު އަވަސްވާނެ ފަސްގަނޑު ކެނޑިގެން ދާލެއް. އެހެންވީމަ އެގޮތަށް ބަލާފަ އަޅުމެން ކާދު އެއްކުރަމުން ދާން ވާނެ. މިސާލަކަށް ތަންކޮޅެއް ބިޔަ ގަސްގަހަށް ކާދު ދޭއިރުވެސް ރަނގަޅު އަނބުގަސް ކަހަލަ އެއްޗިއްސަށް ނޫނިޔާމު ދިވެހި ރުއް ކަހަލަ އެއްޗިއްސަށް ވިޔަސް ކާދު ދީގެން ހައްދަންޏާ ރަނގަޅަށް އެބަ ހެއްދޭ. އެހެންވީމަ މަހަކު އެއްފަހަރު ނުވަތަ މަހަކު ދެފަހަރު ނަމަވެސް ރަނގަޅު ކާދު ބޭނުންކޮށްލަން. ބޭނުން ކޮށްލެއްވީމަ އޭގެ އަސަރު ފަސްގަނޑުގަ ހުންނަންޏާ ގަހުގެ ހެދުމަށް އިތުރު ރަނގަޅު ކަމެއް ލިބިގެން ހިނގާދާނެ. މިގޮތަށް ތައްޔާރު ކުރެވުނު ކާދު ފަހާ އެއްކުރާއިރު މާ ގިނައިން އެއްކުރެވިއްޖިއްޔާ ވަކި ގެއްލުންތަކެއް ވާނެތޯ؟ ބައެއްފަހަރު ކާނާ އެއްޗެހި ގިނައިން އެޅިގެން މައްސަލަތައް ދިމާވާތީ. މިހާރު މިސާލަކަށް އަދިލް ވެސް ކުރިން ފާހަގަކޮށްލައިފި ކާދު ބޭނުން ކުރާއިރު ސީދާ ގަހެއް ބުޑަށް ކާދު ތައްޔާރު ކުރަން ބޭނުންވާ އެއްޗެއް އެޅުމުގެ ބަދަލުގަ އެއްޗެހި ވަކި ތަނެއްގަ ބަހައްޓައިގެން ކާދުގެ ގޮތުގަ ތައްޔާރު ވީމަ އެއަށް ފަހުގަ ބޭނުން ކުރަން. އެކަމަކު ވެސް ކާދު ތައްޔާރު ކުރަން މިސާލަކަށް ބަހައްޓާފަ ހުންނަނީ، ދެން ކާދު ތައްޔާރުވީ ކަމަށް ބަލާފަ އެ ތަކެތި ގަހަށް ބޭނުން ކުރާއިރު ވެސް އެ ރަނގަޅަށް ތައްޔާރު ނުވެ ހުރި ކަމުގަ ވާނަމަ، އެ ހަމަ ފަސްގަނޑަށް އެޅުމަށް ފަހުގަ ވެސް އޭގެ އެއްކަލަ ޖަރާސީމްތަކާ އެއްޗެހި މި އެކުލެވިގެން ހަމަ ފީކުރުމުގެ މަސައްކަތް ކުރަމުންދާނެ ވަރަށް ބަރާބަރަށް. އެހެން އޭގެ ސަބަބުން އެ އުފެދޭ ހޫނުގެ ސަބަބުން ގަހުގެ މުލަށް އެހެން ނޫނިޔާމުން ގަހަށް އަނެއް ބިންގަނޑަށް ހޫނުވެގެން ގަހަށް ގެއްލުންތަކެއް ވެދާނެ. އެހެންނަމަވެސް ރަނގަޅަށް ތައްޔާރުވެ ފީވެގެން އެ ރަނގަޅަށް އުފެދިފަ ހުންނަ ކާދެއް ބޭނުންކޮށްގެން އަނެއްހެން މާބޮޑު ގެއްލުމެއް ގަސްތަކަށް ނުލިބޭ. އަދި އަޅުގަނޑު ކުޑަ އެއްޗެއް އެޑް ކޮށްލަން އިނގޭތޯ؟ މިހާރު ކާދު ބޭނުން ކުރާއިރު ދެން އަޅުމެން ހަމަ ވަރަށް ވިސްނާލަން ޖެހޭ ކަމެއް ދެންމެ އައި ކަންނޭނގެ ސްޓެރިލައިޒް ކުރުމާ ގުޅޭ ގޮތުން ވެސް ސުވާލެއް. އެހެންމަ އެ ސުވާލަށް ވެސް އަޅުގަނޑު ކުޑަކޮށް ގުޅުވާލާނަން. ކާދެއް އަބަދުވެސް އަޅުމެން މާކެޓުން ގަންނަ ހިސާބުން ހާއްސަކޮށް އަމިއްލަ ތައްޔާރު ކުރި ކާދެއް ނޫން ކަމަށް ވަންޏާމު، ގިނަ ފަހަރަށް އަޅުމެންނަކަށް އޭގަ ކަށަވަރެއް ނުވޭ އޭގަ މި ހުންނަނީ ކޮންކޮން މާއްދާތަކެއްކަން ނުވަތަ ކިހާ ތާޒާކޮށް ކަމެއް އެ މިހުރީ އައިއްސަ. ބައެއް ފަހަރު ފީނުވެ ހުންނަ އެއްޗިއްސަސް އެބަހުރޭ އައިއްސަ ކާދުގެ ބަސްތާގެ ތެރޭ. މިސާލަކަށް ގެރިގުއި ކަހަލަ އެއްޗިހި އަންނައިރުވެސް ރަނގަޅަށް ފީނުވެ އަންނައިރު އޭގަ އެބަހުރޭ ވަރަށް ގަދަ ހޫނެއް އުފެދިފަ އެ އަދިވެސް އޭގެ ތެރޭ ޖަރާސީމްތަކުގެ މަސައްކަތް ހިނގަމުން ދާތީވެ. އެހެން އެގޮތަށް ހުންނަ އެއްޗެއް އަޅުމެން ކާދުގަނޑެއް ސީދާ ހުރި ގޮތަށް ބިމަށް އަޅައިފިޔާމު ގަހުގެ މޫގަނޑަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާނެ. އެހެންމަ އެއީ އެންމެ ރައްކާތެރި ގޮތެއް ނޫން. އެ ވާހަކަ ޝަރީ އެ ވިދާޅުވި. އެހެންނަމަވެސް މީގެ އިތުރުން އަދި އެބަހުރޭ ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތައް. މިސާލަކަށް އެއްޗި އަޅުމެންނަށް އެބަހުރި ދިމާވެފަ މިސާލަކަށް ކާދު މިހާރު ވިއްކާ އިރު ކާދު ބޭގަށް އެބަހުރޭ އިތުރަށް ކެމިކަލް ކާނާ އެއްކޮށްފަ މިސާލަކަށް ޔޫރިއާ ކަހަލަ އެއްޗެއް އިނގޭތޯ؟ ޔޫރިއާ ކަހަލަ އެއްޗެއް އެއްކޮށްފަ ހުންނަ ކަމަށް ބައެއް ބޭގްސްތައް ކަނޑާ ގެންގުޅުމުގެ ތެރޭ އަޅުމެންނަށް ވެސް އެބަހުރި ފާހަގަވެފަ. މިގޮތަށް ޔޫރިއާ ކަހަލަ ކެމިކަލް ކާނާއެއް އެ މިކްސްކޮށްފަ ހުންނަންޏާ، މިވާ ގޮތަކީ ކުއްލިއަކަށް ގަހަށް އަޅުމެން މި މިންގަނޑު އިތުރު ކޮށްލާއިރު، މިސާލަކަށް އާއްމުކޮށް މި ގެންގުޅޭ މިންގަނޑަކީ ތިން ވެއްޔަށް އެއް ކާދުގެ މިންގަނޑުން މި މިކްސް ކޮށްލަނީ. އެހެންނަމަވެސް ގިނަ ކޮށްލަން ބޭނުންވެގެން، ގިނަ ކޮށްލާ ގަޑީގެ އެއްކަލަ ކެމިކަލް ކާނާއެއް އޭގެ އެކުލެވިފަ އިންނާތީވެ ކުއްލިއަކަށް ގަސް އެނދުމުގެ މައްސަލަ މި ދިމާވަނީ. ގަސް އަނދަން މި ދިމާވަނީ ތަންކޮޅެއް ބާރުގަދަ މާއްދާތަކެއް އޭގެ ތެރޭ ހިމެނޭތީވެ. ގުދުރަތީ ކާނާގެ އޭގެ ގޮތުގަ ހުންނައިރު ގަހެއް އަންދާލާ ވަރުގެ ބާރުގަދަ ކަމެއް އޭގެ ތެރޭ އާއްމުކޮށް ނުއެއް ހުންނާނެ. އެހެންނަމަވެސް ކެމިކަލްއެއް މިގޮތަށް މިކްސް ކުރެވިފަ ހުންނާތީވެ އެގޮތަށް އެނދުމުގެ ފުރުސަތު އިންނާނެ. އެހެންވީމަ އެކަމުން ރައްކާތެރިވުމުގެ ގޮތުން ހެދިދާނެ ގޮތަކީ، އަބަދުވެސް އާ ސަޕްލަޔަރެއް އަތުން ނުވަތަ ނުދަންނަ ފަރާތެއް އަތުން ކޮމްޕޯސްޓެއް އެއްޗެއް ހޯދާއިރު ފުރަތަމަ ޓެސްޓު ކޮށްލަން ވެސް އަޅާނީ އެއްގަހަކަށް އެބޭފުޅާ އެ ބޭނުންވާ މިންގަނޑަކަށް. އިނގޭތޯ؟ ތިނެއް، 1/3ގެ މިންގަނޑުން ވިޔަސް ނުވަތަ 2/3ގެ މިންގަނޑުން މިކްސް ކޮށްލާއިރު ވެސް ފުރަތަމަ އެއްގަހަށޭ ޓެސްޓު ކޮށްލައްވަން ވާނީ. ޓެސްޓު ކޮށްލައްވާފަ ދެން ގިނަ ގަސްތަކަކަށް ބޭނުން ކުރާނީ. އޭގެ އެންމެ ރައްކާތެރި ގޮތެއް. ޕޮޓިން މިކްސްއަށް ބޭނުން ކުރާއިރު، މި ހަމަ ތި މިންގަނޑުތޯ އިންނާނީ ދޮންވެއްޔަށްވެސް ނޫނީ އަދި ކަޅުވެލި ކަމުގަ ވިޔަސް؟ ޕޮޓިން މިކްސްއަށް އެއްކޮށްލާއިރު، އަޅުމެން ބަލާނީ އަބަދުވެސް ފަސްގަނޑުގަ ހުރި ކިހާ ކާނާއެއްތޯ ނޫނީ ފަސްގަނޑުގެ ކުލައެއް ކޮންމެސް ވަރަކަށް ބަލާލަން ވާނެ. ދޮންފަސް އިތުރުވާ ވަރަކަށް ކޮންމެހެން ލާޒިމެއް ނޫން އެ ކޮމްޕޯސްޓު ކޮންމެހެން މަދުކުރާކަށް. އިނގޭތޯ؟ އަޅުމެން މިއުޅެނީ ކޮމްޕޯސްޓް ގިނަކޮށްލަންވެ، ގިނަކޮށްލެވިއްޖާ ގަހުގެ ހެދުން ރަނގަޅުވޭ. ސީދާ ހުދުވެލި ހުންނަ ރަށެއް ވެއްޖެއްޔާމު، އަޅުމެންނަށް ކޮމްޕޯސްޓް އެއްކުރެވިދާނެ ތިން ވެއްޔަށް ދެ ކޮމްޕޯސްޓް ވެސް ނޫނީ 1:1ގެ ރޭޝިއޯ ވެސް ހަމަ މިކްސް ކުރެވިދާނެ. އެއީކީ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ މިދެންނެވިހެން ކޮމްޕޯސްޓްގެ އަޖުމަ ބަލާފަ އެނގޭ ކޮމްޕޯސްޓެއް ވެއްޖެއްޔާމު ކޮމްޕޯސްޓް ކުޑަކޮށް ގިނަވެލިޔަސް ގަހުގެ ހެދުމަކަށް ވަކި ދެރައެއް ނުވާނެ. އެހެން ނަމަވެސް ހަރަދު ބޮޑުވާން އުޅޭނެ ކޮންމެސް ވަރަކަށް ދޮންވެލި ގިނަވެގެން ދާ ވަރަކަށް. ރަނގަޅު ކަޅުފަސް ވެއްޖެއްޔާ ހަމަ 1:3ގެ މިންގަނޑުން ކޮމްޕޯސްޓް އެއްކުރީމަ ރަނގަޅުވާނެ. އަޅުމެން މި ބޭނުންކުރާ ފަސް ކަޅުވާ ވަރަކަށް އޭގެން އެ ރަމްޒު ކޮށްދެނީ އަސްލު އޭގެ ގުދުރަތީ ގޮތުން ފީވެގެން ގޮއްސަ ހުރި ބައިތައް އެކުލެވެޔޭ މިހާރުވެސް. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ތެރޭ އަނެއްކާ އަޅުމެން މިއުޅެނީ ފީ ކޮށްފަ ހުރި ކާނާތަކެއް އެއްކުރަން ނުވަތަ ކާދެއް އެއްކުރަން ވެގެން. އެހެންވީމަ އިތުރަށް އެއްކުރެވެންޏާ އެދަނީ އިތުރު ހަރަދެކޭ. އެހެންވީމަ އެގޮތަށް ނުހައްދަވާ، ފަސް ރަނގަޅަށް ކަޅުކުލައިގަ ހުރި ކަމަށް ވަންޏާމުން ކޮމްޕޯސްޓް އެއްކުރާވަރު މަދުކޮށްލެވޭނެޔޭ. ދޮންވެއްޖެއްޔާމު ތަންކޮޅެއް ގިނަކޮށްލެވިދާނެ. ގިނަކޮށްލައްވަމުން ގޮސް 1:1 ރޭޝިއޯ ވެސް މިކްސް ކުރެވިދާނެ އެ މިންގަނޑަށް ބަލާލަން. ކޮމެންޓްސްތަކަށް ބަލާއިރު މި މޫދު ވިނަޔަކީ މި ވަރަށް މަޝްހޫރު އެއްޗެއް. އޭތި ތައްޔާރު ކުރާނެ ގޮތާ، މި ފީ ކުރާނެ ގޮތާ، އޭގެ ބޭނުން ކުރާނެ ގޮތާ، މި ތަފްސީލްތައް ހިމަނައިގެން ވާހަކަކޮޅެއް ދައްކާލެވިދާނެތޯ އަދީލް؟ މޫދު ވިނައިގެ ތާސީރު ނަގައިގެން ހަގީގަތުގަ އެ މަސައްކަތް ކުރުން ފުދޭވަރަކަށް އުނދަގޫވެދާނެ ގިނަ ބޭފުޅުންނަށް. އިނގޭތޯ؟ އެ ތައްޔާރު ކުރަންވާ ގޮތަށް ތައްޔާރު ނުކުރެވިދާނެ. ކޮމްޕޯސްޓެއް ހަދަމުން ދާއިރު ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް ހަމަ ފެނިފައިވެސް އެބަހުރި އަޑުވެސް އިވޭ ވާހަކައެއް މީ ކޮމްޕޯސްޓް ނަގާއިރު ކޮމްޕޯސްޓް ޓީ ނަގާށޭ އޭގެ ފުލުން. އެހެންނަމަވެސް ކޮމްޕޯސްޓް ޓީ ނުވަތަ ކޮމްޕޯސްޓްގެ ގަނޑުން ފައިބައިން މިދާ ދިޔަވަރު ތައްޔާރު ކުރާ ގަޑި ފުލުން ކަލެކްޓް ކޮށްގެން ސީދާ އޭތި ޑައިރެކްޓްލީ ބޭނުން ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އިނގޭތޯ؟ ގަސްތަކަށް ހާއްސަކޮށް ބޭނުން ކުރުން އެހާ ރަނގަޅެއް ނޫން. އޭގެ އެކުލެވޭނެ ވަރަށް ގިނަ އަދަދަކަށް އެކި ބާވަތުގެ ޖަރާސީމްތައް ކޮމްޕޯސްޓްގެ ތެރޭ އެކުލެވުން. އެހެންވީމަ އަޅުމެންނަކަށް ކަށަވަރެއް ނުކުރެވޭނެ އޭގަ ހުރީ މުޅިން ކާނާ ކަމެއް. އެހެންވީމަ އެގޮތަށް ތާސީރު ނަގައިގެން ތައްޔާރު ކުރާ ކުރުން އެއީ އަދި މުޅިން ހާއްސަ ކަމެއް. ސީދާ އެގޮތަށް ތާސީރު ނަގައިގެން ކާނާއެއް، ދިޔާ ކާނާއެއް ތައްޔާރު ކުރުން އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ ސީވީޑުން އެކަން ކުރާއިރު އެގޮތަށް ޓާގެޓް ނުކުރައްވާ، ސީވީޑް ކަލެކްޓް ކޮށްފަ އޭގެން ރަނގަޅަށް ލޮނުފިލުވާފަ ފީ ކުރައްވާށޭ ހަމަ ކޮމްޕޯސްޓްގެ ގޮތުގަ ބޭނުން ކުރައްވާ. ދެން މެކްސިކްރޮޕް ދިޔާ ކާނާ އަޅުމެންނަށް ރެޑީމޭޑްކޮށް ލިބެން އެބަ ހުރެޔޭ. އެހެންވީމަ ސްޕްރޭ ކުރާ ކާނާއެއް ތައްޔާރު ކުރަން ބޭނުންފުޅުވަންޏާ މެކްސިކްރޮޕަށް ނުވަތަ ކްރޮޕް މާސްޓަރ ހިޔާރު ކުރައްވާށޭ. ނޫނިޔާމުން ސީވީޑް ބޭސްޑް އެހެން ޕްރޮޑަކްޓެއް މާކެޓްގަ ހުރިއްޔާ އެ ޕްރޮޑަކްޓެއް ހިޔާރު ކުރައްވާށޭ ސްޕްރޭ ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ. މިސާލަކަށް ބޭނުންވެދާނެ ތައްޔާރުކުރި ކޮމްޕޯސްޓިން ލިކުއިޑް ފަރޓިލައިޒިން އުފައްދަން. އެހެން ވެއްޖިއްޔާ ހެއްދާނެ އެއްގޮތަކީ ކޮމްޕޯސްޓްގަނޑު ރަނގަޅަށް ފީ ކޮށްފަ، ފީވެ ނިމުނީމަ އޭގެން ތައްޔާރު ކުރާނެ ބޮނޑިއެއް. ބޮނޑިއެކޭ އަޅު މި ދަންނަވަނީ ރީތިކޮށް އޭގެން ފެން ފޭދިގެން ދާ ކަހަލަ ފޮތިގަނޑަކަށް ކާދު އަޅާފަ، ކާދުގަނޑު ރީތިކޮށް ބަނދެފަ، ފެން އެއްޗަކަށް ލާފަ ބަހައްޓާނެ. ދެން ދޭތެރެއަކުން އޭތި ރީތިކޮށް ތަޅުވަމުން ދާނީ. އަދި އެއަށް ޖެހޭނެ އޮކްސިޖަން ކޮޅެއް ގުޅާފަ ބާންދަން. އޮކްސިޖަން ޕަމްޕަކުން ވައި ލިބޭ ގޮތަށް އޮކްސިޖަން ކޮޅެއް ގުޅާފަ ބާންދާނެ ފެންގަނޑުގެ ތެރެއަށް. ދެން އޭގެ ތެރެއަށް މަޑުމަޑުން މިދެންނެވި ކާދު ބޮނޑި ތަޅުވާ ވަރަކަށް ދިޔާ ގަސްކާނާ އޭގެ ތެރެއަށް ފޭދިގެން ދާނެ. އެހިސާބުން އޭތި ނަގާފަ ބޭނުން ކުރެވިދާނެ ފަތްތަކަށް ސްޕްރޭ ކުރަން. އެހިސާބުން އޭތި ވާނެ ރައްކާތެރި އެއްޗަކަށް. އެހެން ދިޔާ ގަސްކާނާއެއް ކާދުގަނޑު ނަގަންޏާ އެންމެ ރައްކާތެރި ގޮތަކީ މީ. އެހެންވީމަ ކާދުގަނޑު ތައްޔާރު ވަމުންދާ ގަޑީ އެ އަންނަ ދިޔަވަރު ނަގައިގެން ބޭނުންކުރުން އެހާ ރައްކާތެރިއެއް ނޫން ސީދާ ގަހަށް ބޭނުންކުރާ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެގަޑީ އެ ލިބޭ ދިޔަވަރު ބޭނުން ކޮށްލެވިދާނެ އެހެން ކޮމްޕޯސްޓް ގަނޑަކަށް. އެއީ އޭގަ ވަރަށް ގިނަ އަދަދަކަށް ޖަރާސީމް އެކުލެވޭ. މި ބޮޑެތި ގަސްތައް ރީލޮކޭޓް ކުރާއިރު ބޭނުން ކުރަން އެންމެ ރަނގަޅީ ކޮންކަހަލަ ކާދެއްތޯ؟ ގަސްތައް އެއްތަނުން އަނެއްތަނަށް ބަދަލުކޮށްލާއިރު ހަމަ ވަކި ހާއްސަ ކާދެއް ނީންނާނެ މިވެނި ކާދެއް ރަނގަޅު، އެވެނި ކާދެއް ރަނގަޅު. ދެއްތޯ؟ އެ ކާދުގަ މި ހިމެނޭ މާއްދާތަކަށް އަޅުމެން މި ބަލަންޖެހެނީ ނުވަތަ ކާދަކީ އޭގެ ޒާތުގަ ފީވާ ޒާތުގެ އެއްޗެއް ތައްޔާރުކޮށްފަ ދެންމެ މި ދެންނެވިހެން އިތުރު އެކުލެވުންތަކެއް އެކު ނުލެވޭ ކަމަށް ވަންޏާމު ރަނގަޅު އެއްޗެކޭ. މާކެޓްގަ ހަމަ ލިބެން ހުންނަ ގިނަ ބާވަތްތަކުގެ ކާދު ރަނގަޅު އިނގޭތޯ. އެހެންނަމަވެސް ކާދުގެ ތެރެއަށް އަޅުމެން އެއްޗިހި އަޅާ ކިޔާއިރު އެބަހުރޭ މިސާލަކަށް ވާމި ކޮމްޕޯސްޓް އެބަހުރޭ، ހަމަ އެގޮތަށް ޕޯލްޓްރީ މެނުއާ އެބަހުރޭ. ޕޯލްޓްރީ މެނުއާ މި ދަންނަވަނީ ކުކުޅު ކޮށިން މި ނަގާ ކުނޑިގަނޑު ފީކޮށްގެން އޭގެން ކާދު ތައްޔާރުކޮށްފަ އެބަހުރޭ. ގެރިގުއި އެބަހުރޭ، ހަމަ އެއާއެކު ބަކަރިގުއި އެބަހުރޭ. ދެން ހަމަ އެކުވި ކާދު އެބަހުރޭ، އެކި ބާވަތުގެ އެއްޗިހިތައް މިކްސްކޮށްގެން ހަމައެކަނި ފަތުން ތައްޔާރުކޮށްފަ ހުންނަ ކާދު އެބަހުރޭ. އެހެންމަ ބިޔަ ގަސްތަކަށް ކާދެއް ދޭން ވިސްނާއިރު ބޮޑަށް ވިސްނުން ގެންގުޅޭނީ ވީހާވެސް ގިނަ މާއްދާތަކެއް އެކުލެވޭ ކާދެއް އެ ގަސްތަކަށް ދެވޭތޯ. ދެން ބިޔަ ގަސްތަކަކީ ނިސްބަތުން އުމުރު ދިގު އެއްޗިހި ވީމަ އަޅުމެން އެއްކަލަ ވަޅެއް ތައްޔާރު ކުރާ ގަޑީ ވަޅުގެ އެންމެ ފުލަށް އެޅިދާނެ މި ފީކުރަން ބޭނުންވާ ޒާތުގެ ހުރިހާ އެއްޗިހި، ބޮނބި ކަހަލަ އެއްޗިހި، ހިކިފަތް ކަހަލަ އެއްޗިހި އެންމެ ފުލަށް އަޅާފަ ދެން ގަސް އެތަނަށް ގެނެސް ޖެހިދާނެ. އެއީ މޫގަނޑު ހެދިގެން ގަސް ހެދެން ފަށާ ހިސާބުން އަދި ގާތްގަނޑަކަށް 3 މަސް ވަރު ފަހުން އޭރުން ތިރީގެ އަޑިއަށް މި އެޅޭ އެއްޗިހި ފީވެގެން ގަހަށް ލިބެން ފަށާނެ ކާނާގެ ގޮތުގަ. ދެން ބިޔަ ގަސްތަކުގެ މޫތަކަކީ ފުދޭވަރަކަށް ދުރަށް ދަތުރު ކުރާ އެއްޗިހި ކާނާޔާ ފެނާ ހޯދަން. އެހެން އޭގެން އޭގެ ޒާތުގަ ރަނގަޅު ވަރަކަށް އަބަދުވެސް ކާނާ ނަގާނެ. އެހެންނަމަވެސް ކާދެއް ތައްޔާރު ކޮށްލާފަ ހުންނައިރު ކާދެއް ދިނުން ރަނގަޅުވާނެ ހުރިހާ ބާވަތެއްގެ ގަހަކަށް ވެސް. ކުކުޅުގެ ފީކަލްސް އެއްކުރެވިދާނެތޯ މި ކާދު ތައްޔާރު ކުރާއިރު؟ އެ ދިނުމުން ވަކި މައްސަލަތަކެއް ދިމާވާނެތޯ؟ ނޫނޭ، ނައިޓްރޮޖެން ވެލިއުއަށް ބަލާ ކަމަށް ވަންޏާމު، ނައިޓްރޮޖެންގެ މާއްދާގެ ވާހަކަ އަޅުމެންނަށް ދައްކާލެވިއްޖެ ކަންނޭ ނިމިގެން މިދިޔަ ކާނާގެ ސެޝަންގަ ވެސް. ދެން ހަމަ މިއަދުގެ ވެސް ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދައްކާލެވިއްޖެ. ނައިޓްރޮޖެންގެ މާއްދާއަކީ ގަހެއް ހެދުމަށް މި ބޭނުންވާ އެންމެ އަސާސީ އެއް މާއްދާ. ނައިޓްރޮޖެންގެ މާއްދާ އެކުލެވޭ ނިސްބަތަށް ބަލާއިރު، ޕޯލްޓްރީ މެނުއާ ނުވަތަ ކުކުޅު ކޮށިން މިނަގާ ކުނޑިގަނޑު ފީކޮށްގެން އުފައްދާ ކާދުގެ އެންމެ ރަނގަޅު އަދަދަކަށް އެއްޗިހި މި އެކުލެވެނީ. އަޅާ ކިޔަންޏާމު ގެރިގުއްޔަށްވުރެ ރަނގަޅު، އަދި ބަކަރިގުއްޔަށްވުރެ ވެސް ރަނގަޅު އެގޮތުން ނައިޓްރޮޖެންގެ މިކްސްޗަރއިން ބަލާ ކަމަށް ވަންޏާ. ދެން ފީކުރާއިރު އެންމެ ރަނގަޅު ގޮތަކީ ޖަނަވާރުން މިނަގާ ނަޖިސް އެންމެ ރަނގަޅުވާނީ އެ އެއްޗެއްގެ ގޮތުގަ އެއްޗެއް ވަކިން ފީކުރިއްޔާ. އެހާ ރަނގަޅެއްނޫން އަޅުމެން މި ތައްޔާރު ކުރާ ކާދު ގަނޑުގެ ތެރެއަށް އެބައި އެއްކުރާކަށް. އެބައި ވަކިން އަބަދުވެސް ގެންގުޅެންވާނީ އެ އެއްޗިސް ފީވާން ނަގާނެ މުއްދަތު. ހާއްސަކޮށް ގެރިގުއި ބަކަރިގުއި ކަހަލަ އެއްޗިހި 6 މަސް ދުވަސް ވެސް ނަގާނެ ފީވާން. ކުކުޅު ކޮށިން މި ނަގާ ކުނޑިގަނޑު އެއަށްވުރެން އަވަސްވާނެ. 3 މަސް ވަރުން ވެސް ފީކޮށްލެވިދާނެ. އެހެންނަމަވެސް އެއަށްވުރެން އަވަހަށް އަޅުމެންނަށް ނިންމާލެވޭނެ ފަތުގެ ބާވަތްތައް މި ގެންގުޅޭ އާއްމުކޮށް ފީވާ ޒާތުގެ އެއްޗިހި. އެހެންމަ އެ އެއްޗިއްސާ މިކްސް ނުކޮށް ވަކިން ފީކުރެއްވިޔާ ރަނގަޅުވާނެ. އެހެންނޫނިޔާމު މިކްސް ކޮށްލީމަ އަޅުމެންގެ އޯވަރޯލް ކާދު ގަނޑުގެ ސްޕީޑް ލަސްވެގެންދާނެ، ފީވެ ނިމިގެންދާނެ. މިހާރު އިތުރު ސުވާލެއް ލިބިފަ ނެތީމަ އަޅުން އެންމެ ފަހު ސުވާލެއް ޖެހިލާނަން. މި ވޭސްޓް މެނޭޖް ކުރުމުގެ މަގްސަދުގަ ރަށްރަށުގަ މި ތައްޔާރު ކުރާ ކާދުގެ ފެންވަރު ކިހިނެއްތޯ އާއްމުކޮށް އިމްޕޯޓް ކޮށްފަ މި ހުންނަ ކާދާ ބަލާއިރުގަ؟ މީތި އަދި އިމްޕްރޫވް ކުރެވިދާނެ ގޮތް ވެސް އިންކްލޫޑް. އެގޮތަށް ތައްޔާރުކޮށްފަ ހުންނަ ކާދުގެ އަޖުމަ ބެލުމުގެ ގޮތުން އަދި ދިވެހިރާއްޖޭގެ ނެތްކަންނޭނގެ މަސައްކަތްތަކެއް ކުރެވިފައި. އެހެންނަމަވެސް، އުސޫލެއްގެ ގޮތުން ދަންނަވާ ކަމަށް ވަންޏާމުން، ސޮލިޑް ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމްގެ ތެރެއިން އިނގޭތޯ، މިސާލަކަށް ކުނި ގޮނޑެއްގެ ތެރެއިން ކުނި ހޮވައިގެން ކާދު ތައްޔާރު ކުރާއިރު އަބަދުވެސް އޭގެ ތެރޭ ހިމެނޭނެ ރިސްކް ފެކްޓަރސްތަކެއް. ރިސްކް ފެކްޓަރސްތަކުގެ ތެރޭ އަޅުމެން ކަނޑައަޅާނީ މިސާލަކަށް ކުނި ގޮނޑަކުން އެއްޗިހި ނަގަން ކާދު ތައްޔާރު ކުރާއިރު އަޅުމެންނަކަށް ނޭނގޭނެ ކުނި ގޮނޑަށް އޯލްރެޑީ ގޮއްސަ ހުރީ ކޮންކަހަލަ ކޮންޓަމިނެންޓްސް ތަކެއް ކަމެއް. މިސާލަކަށް އިންޑަސްޓްރިއަލް ވޭސްޓް ގޮއްސަ ހުރިއްޔާމުން ހެވީ މެޓަލް ކޮންޓަމިނޭޝަން އޭގެ ތެރެއަށް ގޮއްސަ ހުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. ހެވީ މެޓަލް ކޮންޓަމިނޭޝަންގެ ތެރޭ މި ކިޔަނީ އިންސާނުންނަށް ވިހަ މާއްދާތަކެއް އޭގެ ތެރޭ ހުރެދާނެޔޭ. އެހެންވީމަ އެ މާއްދާތައް ކާދުގަނޑުގެ ތެރެއަށް ގޮއްސިއްޔާމުން ގަހަށް އެ މާއްދާތައް ނަގާނެ، ނަގާ ހިސާބުން އަޅުމެންގެ ހަށިގަނޑުގެ ތެރެއަށް އަންނާނެ. އެހެން އެއީ އަޅުމެން އެއްކަލަ މި ރޮނގެއް ދަމާލަން މި ޖެހޭ ހިސާބު. ކޮން ހިސާބަކުންތޯ ކާދު ތައްޔާރު ކުރަން ފަށާނީ؟ ގޮނޑަށް ކުނިތައް ދިޔުމުގެ ކުރިން އެ އެއްޗިހިތައް ވަކި ކޮށްފަ އޭގެން ކާދު ތައްޔާރު ކުރާނީތޯ ނޫނީ ކުނި ގޮނޑުން ކުނިތައް ހޮވައިގެން ތައްޔާރު ކުރާނީތޯ؟ އެހެންވީމަ ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމެއްގެ ތެރެއިން ކާދު ތައްޔާރު ކުރާއިރު އެންމެ ވިސްނާލަން ޖެހޭ ކަންތައްތައް މި ވޭސްޓް ސެގްރިގޭޝަން. އެ ވާހަކަ ޝަރީ އެ ވާހަކަ ދައްކަވާލެއްވި ކަންނޭނގެ ކުނި، ފީވާ ޒާތުގެ ކުނި މި ޖެހެނީ ހައުސްހޯލްޑް ލެވަލްއިންނޭ ވަކި ކުރެވެން. ވަކި ކޮށްފަ ދެނޭ އޭތި މި ދާންޖެހެނީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރަކަށް ނޫނީ އެކަން ކުރާ ވަކި ތަނަކަށް. އަޅުގަނޑު ގަބޫލުކުރަނީ ރާއްޖޭގަ މިގޮތަށޭ މިކަން ކުރާ ރަށްރަށުގަ މަސައްކަތް ކުރެވެނީ. ދުރާލާ އެ ކުނި ވަކި ކުރެވޭ ކޮށްފައޭ އޭތި ކާދަށް މި ބަދަލު ކުރަނީ. އެހެންވީމަ އެ ކާދު ހަމަ ރަނގަޅުވާނެ އިނގޭތޯ އެގޮތަށް ވަކި ކުރެވިގެން ތައްޔާރު ކުރެވޭ ކާދު ކަމަށް ވެއްޖެއްޔާމު ހަމަ ރަނގަޅުވާނެ، ވަރަށް ރަނގަޅުވާނެ ގަސް ހައްދަން ބޭނުން ކުރަން. އަޅުމެންނަށް އޭގެ ކޮންޓްރޯލް އަބަދުވެސް އިންނާނެ. އަޅުމެންނަށް އޭގެ އެކުލެވޭ މާއްދާތައް ނުވަތަ އޭގެ ހުރީ ކޯޗެއްކަން ތަންކޮޅެއް ބޮޑަށް ކަށަވަރުވާނެ. ދެން ރާއްޖޭގެ އެކު ނުލެވޭ، ރާއްޖޭގަ ނޫޅޭ އެއްޗެއް، މިސާލަކަށް ވިނަ ކަހަލަ ވިޔަސް، ފަނިފަކްސަ ވިޔަސް އޭގެ ތެރެއަކު ދެނެއް ނޫޅޭނެ. ރާއްޖޭގަ އުޅޭ އެއްޗެއް ދެއްތޯ އޭގަ ހުންނާނެ. އެހެންނަމަވެސް ބޭރުން ގެންނަ އެއްޗެއްގަ ހުންނާނެ ރާއްޖޭގަ ނޫޅޭ ބައެއް ކަހަލަ ގަސްގަހުގެ އޮށާ ވިނަޔާ އެކަހަލަ އެއްޗެއް. ޝާރީ، އަދި ތިދެއްވި މައުލޫމާތުތަކުގެ އަލީގަ ކާދަކީ ރާއްޖޭގެ އާއްމުކޮށް އުފައްދައިގެން ބޭނުންކުރަން ރަނގަޅު އެއްޗެއްކަން، މުހިއްމު އެއްޗެއްކަން ދޭހަވެއްޖެ. މި ނާޒުކު ތިމާވެއްޓަށް ނުހަނު ބޭނުންތެރި އެއްޗެއް. މި ޕްރޮގްރާމްގެ ޕޯލްޓްރީ ޕްރޮޑަކްޝަނާ ބެހޭ ސެޝަނާއެކު އާދިއްތަ ދުވަހު ހެނދުނު 10:30ގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު ރީޒާ، ޝަރީފާ، އާދަމް އަދީލް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.